मीडिया के लिए भी बहुत सारा स्कीम्स ला रहा है। मैं अभी घोषणा नहीं करा, स्कीम्स बन रहे हैं कि डिजिटल मीडिया ज्यादा लोग पसंद कर रहे हैं, ज्यादा दिख रहे हैं, तो मीडिया को बढ़ा देने के लिए एक स्कीम्स माननीय प्रधानमंत्री जी ला रहे हैं जो हर राज्य को भी जाएगा। तो इसलिए हम आज आपको, हमने संगठन ने यानी आईडीसी ने आप हम लोग जो आमंत्रित किए हैं, इसकी फोकस शैलेंद्र प्रताप से नहीं, इसकी फोकस एनआईडीसी है और इसकी फोकस हमारे त्रिपुरा की भाई है, बंधु है, जनता है। त्रिपुरा को एक हर स्थान लाए, उसके बाद इस विश्व की ओर लेना, यही आदेश मिशन त्रिपुरा की धरती पे, मातृश्वरी की इस धरती पे आज से शुरुआत किया। आप लोग का साथ जरूर चाहिए, बिना आपके हम लोग सक्सेस नहीं करेंगे। গত 22 এপ্রিল মুখমিরে পেহেলগাম সন্ত্রাসবাদীদের আক্রমণে 28 জন পর্যটক নিহত। আমরা জেলা কংগ্রেসের পক্ষ থেকে নিহতদের শ্রদ্ধাঞ্জলি জ্ঞাপন করছি এবং এর পরিবারে আমরা সহানুভূতি সমবেদনা জানাই এবং যারা আহত হয়েছে তাদেরও আরোগ্য কামনা করছি। আমাদের মৌন মিছিল আমরা কালো বেশ ধারণ করেছি। আমাদের সর্বভারতীয় নির্দেশে ভারতবর্ষের এক যুগে সব সদর জেলার মধ্যে আমাদের এই প্রোগ্রাম মৌন মিছিল। আমরা লক্ষ্য করেছি সারা ভারতবর্ষের সম্মিলিত হতো তখন আমাদের প্রধানমন্ত্রীর মধ্যে কোনো সহমর্মিতা নেই, কারণ একদিকে শত আরেকদিকে আমাদের প্রধানমন্ত্রী বিহারের মধুবনীতে উনি নির্বাণী সভা করতে গেছেন। আমরা উনার কালকে অর্থ হাসিতে ফেটে পারছেন। আমরা বারবার বলছি, মধুবাবতী খার্জি বলেছেন যে আমরা এখানে রাজনীতি করবো না, কিন্তু আমরা বলতে বাধ্য হচ্ছি যে আমরা বলছি যেটা সুপরিকল্পিতকর একটা প্ল্যান। কেন কি আমরা যেখানে একটা বাচ্চা শিশু বন্দুক দিয়ে খেলা, সেখানে আমরা দেখতে পাচ্ছি 4টা সন্ত্রাসবাদী ওরা রাইফেল নিয়ে এই পর্যটকদের সামলে। এর জন্য আমরা বলছি যে সময় আমাদের রাহুল গান্ধী আমাদের বিকাশ মোড়ের কথা বলে, আমাদের সেন্সাস নিয়ে কথা বলে, খাদ্য বাসস্থান অন্ন নিয়ে কথা বলে এবং যখন দলমত নির্শেষে ওয়াকফ আন্দোলন নিয়ে রাস্তায় নেমেছে তখনই একটা সুপরিকল্পিত আক্রমণ। তারা আগেও দেখেছি যে 18 নির্বাচন আগে যে পুলওয়ামা হত্যাকাণ্ড 40 আমাদের সেনাবাহিনীর লোক মারা গেছে, কিন্তু আজও আমরা জানতে পারলাম না এবং তাদেরকে আমরা এখনো বুঝতে পারলাম না ওদের বিচার হবে, যে কোনো বিচার দেখতে পেলাম না। ভারতবাসী দেখতে 5 বছর হয়ে গেছে। কিন্তু আমরা সদর জেলা কংগ্রেসের পক্ষ থেকে আমরা সরকারের কাছে দাবি জানাচ্ছি যেখানে একটা ঠিক হামলা তার সঠিক বিচার এবং যারা নিহত হয়েছেন তাদের পরিজনদের সাহায্য।
চাই এবং বাংলাদেশ इसको हल्की कर दिया है। वाघा जो बॉर्डर है इसको भी सील कर दिया है। जो हिंदुस्तानी लोग पे था इसको 28 घंटे में वापस पाकिस्तान को जाने के लिए बोल दिया है। कुछ दिया है अब सब हिंदू का जो सनातनी हिंदू समाज हमारी इच्छा है तो डायरेक्ट एक्शन लेना है इस पर कि उस रोज बॉर्डर में एक बार बॉर्डर है जो होगा हिंदू भाई গত বার্ষিক কাশ্মীরে পেহেলগামে আমাদের 28 জন পর্যটকরা দিয়েছে এখানে তাদের ওরা মেরে ফেলেছে এবং হিন্দু ডিভাইড করে যদি হিন্দু মেরেছে মুসলিমকে ছেড়ে দিয়েছে তো সেটার একটা বিশাল বড় প্রতিবাদ নিয়ে সারা একটা ডিস্ট্রিক্ট আছে ওই যে রেলিও সেটারই একটা আজকে 19 ডিস্ট্রিক্ট থেকে প্রতিবাদ রেলি করে সারা আগর ঘুরে আমরা রবীন্দ্র সামনে চাই সমস্ত হিন্দু সমাজকে আমরা আগ্রহ করছি রবীন্দ্র ভবনের সামনে এই শ্রদ্ধাঞ্জলি প্রোগ্রাম গ্রহণ করার জন্য। আপনার নামটা? আমার নাম ঠিক করে আমি বিশ্ব হিন্দু পরিষদের প্রধান
আমরা এজি অফিসে আসার যে মূল কারণ, এটা আজকের এক প্রভাতী খবরের কাগজ 2323 সম্পর্কিত একটা খবর আমরা দেখলাম। তাতে খুব সুস্পষ্টভাবে বলা হয়েছে যে আমাদের যে অ্যাকাউন্টগুলো ছিল গভর্নমেন্টের এডুকেশন দপ্তরের ট্রেজারিতে, সেই অ্যাকাউন্টগুলোকে ক্লোজ করার নির্দেশিকা দেওয়া হয়েছে। তো আমরা এজি অফিসে এসেছি কি কারণবশত হঠাৎ করে এই নির্দেশিকা দেওয়া হয়েছে, কে বা কারা এবং কেন এই নির্দেশিকা দেওয়া হয়েছে। কারণ কি আমাদের চাকরি থেকে জোর করে বের করে দেওয়া হয়েছিল 2020 সালে, যদি আমাদের কাছে টার্মিনেশনের কপি এখনো সরকার দেয়নি বা দেয়নি, আমরা কোনো ধরনের টার্মিনেশন কপি পাইনি। তথাপি রাজ্য সরকারের এই দপ্তরের যে মেইন খাতা, আমাদের নাম ছিল, আমাদের যে স্যালারি অ্যাকাউন্টগুলো সেগুলো লাইভ ছিল। ইভেন আমাদের একজন শিক্ষিকার থেকে এই চাকরি চলবার এই থেকে কোথালের মাঝখানে ট্যাক্সও করে, তারও প্রমাণ আমরা পেয়েছি। সেক্ষেত্রে আমাদের প্রশ্ন হল, আমাদের স্যালারিগুলো নিশ্চয়ই আছে। কিছুদিন আগে আরেকটা খবরের কাগজে আমরা দেখলাম যে আমাদের এডুকেশন দপ্তরের অ্যাডমিশন মিলে দক্ষিণ ত্রিপুরার একটা মিলে 323 বেতন উঠিয়ে নিয়েছে। তো এই সমস্ত বিষয়গুলো একটা গভীর ষড়যন্ত্রের ইন্ডিকেশন আমাদেরকে দিচ্ছে। আমাদের যতদূর ধারণা, সেই ধারণাটা আমরা বিস্তারিতভাবে মিডিয়ার সঙ্গে তুলে ধরি মধ্যে, এটা একটা ত্রিপুরার বড় সড়ো স্ক্যাম। মোর দেন 1000 crore মানি হ্যাজ বিন ডেস্ট্রয়েড। এইগুলো 10,323-এর টাকা রাজ্য সরকার উঠিয়ে নিয়ে কেন, কোন মনির নির্দেশে বা কোন আমলারা জড়িত, সে তদন্ত অবশ্যই দরকার। জন্য আমরা চাই এই বিষয়টাতে অন্তত পক্ষে সিবিআই এর একটা তদন্ত দরকার আছে। কারণ এটা ত্রিপুরা রাজ্যের ইতিহাসে সবচেয়ে বড় স্ক্যাম। কারণ এই টাকাগুলো কোথায় যাচ্ছে এই অফিস জানে, আর না আমাদের শিক্ষামন্ত্রী জানেন, আর না হলে শিক্ষা দপ্তরের যিনি সেক্রেটারি, ডাইরেক্টর এডুকেশনের ডিস্ট্রিক্ট এডুকেশন অফিসার এবং আইএস, সমস্ত বিষয়টা এরা জড়িত এই টাকাগুলোর বিষয়ে। টাকাগুলো কোথায় যাচ্ছে? আরেকটি বিষয় যেটা সবচেয়ে গুরুত্বপূর্ণ, এমন তো আপনারা জানেন আমাদের বেশ কিছু কেস সুপ্রিম কোর্টও আছে, হাইকোর্টও আছে। এই কেসগুলো চলাবস্থায় হঠাৎ করে কার নির্দেশে আমাদের এই অ্যাকাউন্টগুলো বন্ধ করা হচ্ছে? যেহেতু আমরা মূল যে আমাদের যে জাজমেন্ট, সেই জাজমেন্টগুলোকে চ্যালেঞ্জ করেছি, সেটা হাইকোর্ট হোক, রাজ্যের সর্বোচ্চ আদালত সুপ্রিম কোর্টও হোক, যতক্ষণ পর্যন্ত কোর্ট থেকে কোন নির্দেশিকা বা জাজমেন্ট আমরা পাচ্ছি, তখন হঠাৎ করে এই অ্যাকাউন্টগুলো নির্দেশিকা কেন দিল? এই প্রশ্নগুলোর উত্তর খোঁজার জন্যই আমরা জি অফিসে এসেছি। যতক্ষণ না আমরা জি অফিসে সঠিক উত্তর পাচ্ছি, উত্তর পেলে ভালো, আর উত্তর না পেলে আমরা যথাযথ আইনি ব্যবস্থা কিন্তু এজি অফিসের বিরুদ্ধে নেব এবং রাজ্য সরকারের যে ডাইরেক্টর, প্রিন্সিপাল সেক্রেটারি এডুকেশন, এর বিরুদ্ধে সংসদের বিরুদ্ধে কিন্তু আমরা আইনত ব্যবস্থা নিতে যাচ্ছি। ধন্যবাদ। সবাই মিলে একটু বললে দাদা কি হলো আজকে 58 টোটাল নাম্বার নিউ কামার যারা তাদেরকে আমরা এনরোলমেন্ট দেব এবং দিয়েছি। এখানে আমরা এই লাস্ট 2 মান্থসে আমরা মোর দেন 120 এনরোলমেন্ট দিয়েছি। এরা ম্যাক্সিমাম গভর্নমেন্ট কলেজ এবং ইফাই ল কলেজের। আর নিউ কামার তাদের জন্য খুব ইম্পর্টেন্ট। তারা আজকে থেকে যে লাইসেন্স আমরা দিয়ে লাইসেন্স বলে
প্র্যাকটিস শুরু করব এবং আগে থেকে অ্যাডভোকেট রিকগনাইজ হলো। আমরা বলেছি এবং যে আমাদের যারা লাইসেন্স হওয়া শুধু অ্যাডভোকেট হওয়া বড় কথা না, এখানে যারা লাইসেন্স আছে তাদেরকে আমি বলছি যে আমাদের কতগুলি ডেকুরাম আছে, কতগুলি সিস্টেম আছে, কতগুলি ডিসিপ্লিন আছে, সেগুলি প্রত্যেককে মানতে হবে, সেগুলো তারা হবে। এবং প্রত্যেক জুনিয়রকে আমি বলছি তারা যাতে সিনিয়র ফলো করে এবং সিনিয়রের সঙ্গে কাজ করে প্রথম কাজের কিভাবে কাজ করতে হবে সেটা যারা নিউ কামার তাদের প্রতি আমার রিকোয়েস্ট হলো টু মেনটেন দি অনেস্টি, ইন্টিগ্রিটি অ্যান্ড ডিভোশন টু দি প্রফেশন অ্যান্ড টু মেনটেন এ গুড সিনিয়র। থ্যাংক ইউ। তিনি এমপি ফাইকাহান Honorable Chair, TTADC Gurungarang Jagdish Deparma, CM TTADC Gurungarang Prachandra Jamaya, EMs Ravindra Babu Deparma, EM Runil Deparma, MLA कहाँ है सपना? यहाँ में मोदी जी का सपना है और त्रिपुरा मोरा का भी सपना है हमें। Honorable MP East Tripura, PT Deparma, Zonal Chairman, सब दोनों चेयरमैन, यहाँ में जो सीनियर लीडर्स है, बहुत के सामने का नाम नहीं लूंगा। फर्स्ट आप सबको यहाँ में राम सो हो, हम लोग ने आज खत्म आप लोग दिया है, थान दिया है और सबसे पहला प्रोग्राम हम लोग ने अगरतला से किया, क्योंकि पहले मैं सुनता था कि अपना पिता लोग का राजधानी खुमरुंग है, अगर आप में हम लोगों को कोई पूछता, लेकिन ITF का प्रोग्राम हो, मोथा का प्रोग्राम हो, ADC का प्रोग्राम हो, हम खुमरुंग में कहीं कांचनपुर में करेंगे, अंबासा में करेंगे, उदयपुर में करेंगे और अगरतला में करेंगे, क्योंकि पूरा चतुरा है हंसा हम लोग। ये थिंग बहुत इंपॉर्टेंट है जिंदगी में। बहुत लोगों के पास ऐसा नहीं है, बहुत लोगों के पास घर नहीं, लेकिन आपके पास एक चीज जरूर होना चाहिए, हिम्मत, करेज और विश्वास। यू डू नॉट हैव, आपके अंदर विश्वास नहीं है कि हम कुछ करेंगे, आपके पास हिम्मत नहीं है आगे बोली क्रिया हम लोग करेंगे, सब चीज पॉसिबल है। अंग्रेज ने इंडिया को ऑलमोस्ट 200 साल शासन किया, लेकिन उस टाइम इंडिया, सारे हिंदुस्तान गरीब थे, पैसा नहीं था, गरीबी था, बनाने में नया लोगों को खाने के लिए कुछ नहीं था,
लेकिन क्योंकि हिंदुस्तान का लोग ने अपने ऊपर विश्वास किया, हिम्मत रखा, अंग्रेज को हिंदुस्तान से भाग किया। क्यों? हिम्मत, विश्वास और धन। आज हमें टीटीएसी ने डिस्ट्रीब्यूशन किया, लेकिन ये सिर्फ अगर आगुली में नहीं होगा, अगरतला में नहीं होगा। कल मैं किशनपुर जा रहा हूं, मैं कुल्लू डिस्ट्रिक्ट जा रहा हूं, उसके बाद मैं ख्वाई जाऊंगा। जगदीश बाबू ने तो मेरा प्रोग्राम ख्वाई में कर दिया है जिले की तरफ। उसके बाद मैं अमर जाऊंगा, मैं गोमती जाऊंगा, कोरबोक जाऊंगा, अमरपुर जाऊंगा। पूरा थोड़ा जाकर मैं खुद अपने हाथ अपना बुरुई, अपना बूमा से करूंगा। ये क्यों करूं मैं? आई वॉन्ट, मैं चाहता हूं कि आपके अंदर एक पास होना चाहिए कि यस, हम लोग कर सकते हैं। अच्छा, हमारे से बात किया कि लोग और सारे ऑटो लेंगे, टाटा का होटल मैनेजमेंट शुरू होगा, इसके साथ टाटा स्टार के साथ हम बायबैक पॉलिसी कर रहे हैं। मैं अभी थोड़ी पहले कुमार में गया, हम लोगों का 13 साल लोग और क्या हम लोग का है। मैंने एक कंपनी से बात किया है कि वो लोग हम लोगों का अरस मुहैया खरीदेगा और प्लान करके इसको बाहर भेजे। लेकिन मैंने कहा आप कितना में खरीदते हो? तो बोला कि हम लोग 15 रुपया 14 रुपया में खरीदते हैं। मैंने कहा कि आप 15 रुपये खरीदते हो, नो प्रॉब्लम, लेकिन मैं अपना आपको 18 रुपये देना चाहता हूं। आप 15 रुपये में 3 रुपये मैं पॉकेट से देता हूं। मिनिमम सपोर्ट प्राइस, एमएसपी, क्या अपना लोगों के पास जाए। आज तो हमने आपको मान दिया है, क्यों दिया? अगर आपको इससे रिंग बनाना है, बनाना है, अपना किट बनाना, बनाइए। अगर आपको आपने अपने लिए बना लिया, लेकिन आपके पास और भी बाकी है, तो कोशिश करें कि आप जो बनाए वो आपसे वापस खरीदे और इसको हम पूरा इंडिया में और दुनिया में हाईलाइट करें। आज नागालैंड का नाम क्यों है? उनका नागा शॉल पूरा वर्ल्ड में फेमस है। क्या हम लोगों का भूल को घुमा लो, आप लोग क्या नागा से कम है? नहीं, लेकिन आपको चांस नहीं मिलता है। तो हम लोगों को तो आपको हाईलाइट करते हैं। अगर हम लोग जगह हानि गुस्सा तिपरासा बोलते रहते हम लोग, लेकिन जग के बारे में कौन बोलता है? आज इंडिया का मार्केटिंग में कैसे होता है? भारत माता की जय, ये माता मतलब सब लोग बोलता भारत माता की जय, मतलब कि भूमा की जय। लेकिन भूमा के लिए कितना लोग काम करता है? सिर्फ भाषण में खत्म। चाहता है कि अगर अपना सोसाइटी को उठाना है लोग, तो अगर भूमा को थोड़ा एक्स्ट्रा पैसा रिंगनाई बना के, जैकेट बना के, कुछ भी डेवलपमेंट में करिए। अगर आप पैसा से पहले भूमा क्या करता है, बुरुई क्या करता है, अपना बच्चा को शिक्षा देता है। हाँ कि अपना घर में अपना बुरा है बुरी है उनके लिए खाना बना के देता है। पर देखता है कि नहीं? देखता है कि नहीं? हम लोग वही पैसा अगर हम अपना लड़कों को दे दे, वो मोबाइल देगा, ये खरीदेगा, वो ठीक है, नो प्रॉब्लम। लेकिन अगर दोहा को आगे करना है, वो भी जानता है कि दोहा को आगे बढ़ाना है तो हमको अपना बुरुई बुआ को उठाना पड़ेगा। उठाने के लिए आपके पॉकेट में पैसा होना चाहिए, आपका भविष्य को अच्छा होना चाहिए, आपका शिक्षा को अच्छा होना चाहिए। जो काम आपने आपका बच्चा बेटी को नहीं होना चाहिए। बेटी से एक बात आया यार, थोड़ा दिन पहले मुझे एक जर्नलिस्ट ने एक वीडियो भेजा। त्रिपुरा यूनिवर्सिटी से एक लड़की आ रहा था ऑटो में, और एक आदमी, बहुत आपने देखा वैसे, देखा नहीं? मैंने जेम्स दे वर्मा, सूरज दे वर्मा को फोन किया, बोला तुम लोग केस है यार, तुम लोग केस फाइल करो। तो किसी ने बोला बोली एफआईआर फाइल नहीं करना चाहे, उसको सब सामने नहीं आना है। हम समझ सकते हैं दर्द होगा, कुछ उसी रास्ता से वापस आना। तो वो लड़की का फोन नंबर मैं फोन किया, हेलो डू यू नो हू दिस इज? बोला मुबारक। हाँ बोला विश्वास कर सकता आपने किया? हमने बोला देखो
आपका नाम पब्लिक में नहीं जाएगा, हम आपको गारंटी देता है। लेकिन ये आदमी जिसने आपके संग दुर्व्यवहार किया, आज आपके साथ किया, कल किसी और के साथ भी करेगा, आपको पूरा बुरी के लिए भी सोचना पड़ेगा। आप एफआईआर फाइल को, आपका नाम पब्लिक नहीं होगा, मैं गारंटी देता हूं। वो लड़की ने बोला विश्वास नहीं कर सकता, आपने फोन किया। हाँ, ये राजनीति नहीं है, ये विश्वास का बात है। और आई हैव टू कट 12 घंटा के बाद वो आगे आपका फोटो था होगा, जो अपने आप को हीरो बनाता था, आज दिल्ली के पुलिस स्टेशन में रो रहा था। राजेश्वर, दिस इज कॉल्ड, इसका से आप नहीं सकता, तो आप पैसा नहीं लग सकता। ये आपका अंदर दैट फेथ, अंदर में एक विश्वास उठाना पड़ता है। ये मुझसे फोन किया, बोला थैंक यू बुबागरा, हम थैंक यू, हमारा थैंक यू नहीं, अभी चंद्र बाबू आप अली मत मांगे। आप जानते हैं मैं मीडिया के सामने बोल रहा हूं, मैं वो और का हेल्प किया नॉट बिकॉज जब कोई दुर्व्यवहार करता है, जब कोई गंदा से बात है, जब कोई बलात्कारी हुआ है, जब कोई क्रिमिनल होता है, क्रिमिनल का धर्म नहीं होता, क्रिमिनल का जात नहीं होता, बंगाली तिब्रासा हिंदू मुसलमान नहीं है, क्रिमिनल है। मैंने क्रिमिनल को अंदर में डाला और बंगालीज ने भी मुझे फोन कर बोला थैंक यू, आपने अच्छा किया, क्योंकि आज इसे ये बुरी के संग किया, कल हमारी बेटी हमारे बहन के संग भी यही करता है। आज बगरा ने एक बदमाश को जेल में डाला, उसके लिए बंगालीज ने भी मुझे फोन करके हम भाई बोला दिस इज द पावर ऑफ खान साहब। सोसाइटी को अगर आना है तो हर चीज में राजनीति मत करो, हर चीज में राजनीति मत करो। इसके लिए आज तक धर्म के नाम में राजनीति नहीं किया। इसी के लिए मैंने आज तक जब से दीपा पावर में आया, अगर हमें एक हमें लाख लाख लोगों का रैली किया है, यहाँ इतना प्रोग्राम किया हमें, कहीं में भी कोई भी दुकान में एक पत्थर नहीं फेंका गया है, वायलेंस नहीं हुआ। क्योंकि अगर आपका डिमांड रहा, मेरे बहन ने भी कहा मैं कॉन्स्टिट्यूशनल सोल्यूशन का लिए बात कर रही हूं। अभी मेरे बहन ने कहा आपके सामने, फर्स्ट टाइम एमपी बोल कॉन्स्टिट्यूशन सोल्यूशन। आप पार्टी मत देखो, जो बोल रहे हो देखो क्या बोला बहन ने, मैं वीर बहन का नामी हूं, उसके बाद एमपी हूं, मतलब वो लोग पार्टी कभी उठाना है तो राजनीति को हमेशा पीछे हो, क्योंकि इलेक्शन आदमी ने आया, खून आपका वफा, आपका ये रिलेशनशिप है, ये पार्टी नहीं बनाई, ये भगवान ने बनाया, गॉड ने बनाया। ये ज्यादा इंपॉर्टेंट है, मनुष्य को भगवान ने बनाया, पार्टी ने बनाया। आप डिसाइड करो क्या ठीक है क्या गलत है। त्रिपुरा डेवलप हो, त्रिपुरा के लोग डेवलप हो, तो हम लोग का बच्चे का भविष्य अच्छा होगा। कल एडीसी में हमारी मीटिंग हुआ, हमने मीडिया पॉलिसी लाया, बिकॉज देयर सो मच मीडिया, आपको बता नहीं सकते। मीडिया पॉलिसी आया, मीडिया पॉलिसी में आप सबका इंटरेस्ट को रखा गया। उसके बाद मैं प्रणब बाबू को बाबू जो नॉन कॉर्पोरेट उनके बारे में कुछ सोचा। थैंक यू महाराज, आपने फोन किया। एक फोन करके कोई छोटा नहीं होता, मैंने सबको लेकर सब इंटरेस्ट रखकर आपका डिनाई नहीं करूंगा, डिनाई नहीं दूंगा। लेकिन अगर आपने आपको सच में आपका बड़ा एक बार फोन करके किसी बोले कि प्लीज हम आप भी कर रहे हैं, और ये न्यू मीडिया पॉलिसी कल पास हो गई है, इसके बाद ये पैसा आएगा। मैं जानता हूं मीडिया में पैसा नहीं है, जैसा पैसा आएगा मैं आपका पैसा पानी कैसे निकल जाता है। लेकिन ये जो एड्रेस दूंगा इसका ये मतलब नहीं बोले कि महाराज आपकी फिल्म है, लेकिन अगर ये में गलती हो रहा है आप मुझे बोल कि महाराज यहां में कुछ चीज गलत हो रहा है, आई विल ट्राई टू। यू आर ऑल्सो अ पार्ट ऑफ अवर सोसाइटी। सो मैं चाहता हूं कि हमारा मीडिया भी नॉर्थ ईस्ट में ऐसा नहीं जो बहुत जगह में सिर्फ क्लिक्स के लिए, लाइक्स के लिए जाए। मैं समझता हूं आपका, मैं भी टीएनटी दिल्ली स्टूडियो का एडिटर 13 साल रहा, आई नो हाउ डिफिकल्ट इज। आज सवेरे मेरा बात हुआ ऑटोस के लिए, तो सबने कहा कि डिस्ट्रीब्यूट करने का सिकला हमने दिया, कम इंटरेस्ट में दिया, लेकिन इतना तीपरा सब जो एसी में है उन्होंने मुझे आके बोला बुबागरा हमको भी ये ऑटो चाहिए, लेकिन मेरे पास पहले से सीएनजी का ऑटो है,
पहले से डीजल का क्या करूं? तो आज मैंने कंपनी से बात किया, मैंने बोला कि इसके पास पहले से डीजल का ऑटो है, उसको एक ऑटो चाहिए, आप क्यों नहीं डीजल का ऑटो अच्छे प्राइस में खरीदता है, बाकी का पैसा इसी देगा, वो कुछ देगा, बैंक लोन में भी कुछ आएगा, लेकिन आप उनका जो डीजल ऑटो उसको बायबैक कीजिए। कंपनी बोला हम लोग क्या है। देखो आज जो डीजल काम करता है, जो सीएनजी से काम करता है, उसका आमदनी कम है, इलेक्ट्रिक में ज्यादा है। अच्छा, अगर एक आदमी कम दाम में ज्यादा पैसा कमाता है तो वो पैसा बच्चे का एजुकेशन लगा सकता है। बच्चा का एजुकेशन अच्छा होगा तो परिवार का सिचुएशन अच्छा होगा। यहां में बहुत लोग हैं जिनका पिताजी रेगा में काम किया, मैं नहीं चाहता हूं कि आपका बच्चा भी रेगा काम करे। आज टाटा के संग बात हुआ हॉस्पिटैलिटी के लिए, होटल मैनेजमेंट, आप पूरा इंडिया में जाओ, बॉम्बे में जाओ, बैंगलोर में जाओ, दिल्ली में जाओ, होटल में फ्रंट ऑफिस नागालैंड से अपना बुरुई है, मेघालय से है, मिजोरम से है, लेकिन त्रिपुरा से नहीं। क्यों? हम लोग का बुरुई काम नहीं करता है, कर सकता है, लेकिन लैंग्वेज का प्रॉब्लम था, कम्युनिकेशन। क्योंकि होटल में अगर आपको नॉलेज चाहिए तो यू हैव टू अंडरस्टैंड इंग्लिश। मेरा ये जो टाटा का संघ जो बात होकर अग्री हुआ है, होटल मैनेजमेंट का कुमुल, वहां से हमारा जो सैकड़ा सिटी निकलेगा उनको नौकरी मिलेगा, कम से कम 25 से 30,000 40,000 का नौकरी मिलेगा। क्या सिर्फ हर चीज को राजनीति से वोट होगा? नहीं, लोगों को उठाना पड़ेगा। अगर त्रिपुरा को, मेरा बहन ने कहा विकसित भारत, भारत कैसा विकसित होगा जब तक भारतवासी विकसित नहीं हो। हम लोग बोलते हैं में त्रिपुरा ग्रेट है, त्रिपुरा कोई गीता चीज नहीं है। त्रिपुरा में जो त्रिपुरावासी है उससे उठाना। और आई एम टेलिंग माई लीडर्स ऑल्सो, यहां बहुत लोग लीडर्स है, आपको बताया गया सीपीएम के भाषण में, आपको बताया गया एनडीसी नेता बनने से ही आप पैसा कमा सकते हैं। लेकिन मैं आपको बोलता हूं, आपको एमएलए एमपी नेता बनने की सरकार नहीं है। अगर आपका राज्य बढ़ेगा, आपका एडीसी बढ़ेगा, तो एमएलए एमडीसी और नेता आपके घर के सामने इंतजार करेगा, क्योंकि आपको उसी भीख नहीं मांगना पड़ेगा कमाने के लिए, कुछ पाने के लिए। जिस दिन आपके पास पैसा आ जाएगा ना, एमएलए एमडीसी नेता आपके घर सामने भी मांगेगा, लाइन लगाएगा, क्योंकि उनको आपका वोट चाहिए। आज आप लोग एमएलए एमडीसी नेता घर के सामने लाइन लगा के रहा है क्योंकि आपको लगता है मिल सकता है। ठीक बोल रहा हूं ना? ठीक हो सका तो अब नहीं मिलता है, हाँ कि नहीं? हाँ कि नहीं? जिस दिन आपके पास वो आ जाएगा ना, आप देखना एमएलए एमडीसी मिनिस्टर नेता सब आपके घर सामने रहेगा, क्योंकि उनको आप वोट चाहिए। तो इसकी भोभागरा पॉलिटिशियन नहीं सोचता। भोभागरा का असली अचीवमेंट उस दिन होगा जब आपका जिंदगी, जो आज आपका स्थिति, उसे 100 टाइम ज्यादा अच्छा हो। 75 साल में इतना बात करने वाला आपको, इतना बात करने वाला आपको लीडर नहीं मिला। लेकिन मैं आपको सच बात बोल रहा हूं कि मेरा मोदी जी का अपना है, त्रिपुरा मोर्चा का अपना है, मेरा जो सोच है, मेरा जो सपना है, वो है कि एक दिन पूरा नॉर्थ ईस्ट नंबर 1 हमारा लोग हो। बुढ़ा हो गया, मर गया, कोई फर्क नहीं पड़ता, लेकिन उनको लगेगा हाँ ये लोग वहां एक जगह है, एक भोभागरा है, इसमें अपना कम्युनिटी को उठाने के लिए राजनीति को पीछे रखा। कभी कभी वो कॉकबोरा वुमन स्क्रिप्ट के लिए मैं बात किया, मैंने के लिए बात किया, तो हम लोगों का मीडिया है, दोस्त है, सब मैं प्यार से बोल रहा हूं, आज झगड़ूंगा नहीं। लेकिन आप लोग कभी कभी बोलता है अरे अलायंस हुए छे। अरे अलायंस भाई, अलायंस का मतलब एक अंडरस्टैंडिंग हुआ है कि ये आप हमको देंगे तो ये आपको मिलेगा, अगर आप हमको ये नहीं देंगे तो मैं तो बात करूंगा। अलायंस का ये मतलब नहीं है कि आपको बैठना होता है, चुप कमजोरी होता है।
और अगर आपके दिल के अंदर सच्चाई है तो टाइम टू टाइम आप रखना पड़ता है। हाँ, इससे पहले अलायंस हुआ है आंचलिक पार्टी और नेशनल पार्टी का। इससे पहले भी बहुत अंडरस्टैंडिंग हुआ है। लेकिन अब मैं प्यारे मीडिया को बोलना चाहता हूं, क्योंकि किसी और ने सरेंडर किया अलायंस के बाद, तो ये मत नहीं है कि आपका ये विरोध माणिक्य भी सरेंडर करेगा क्योंकि मैंने अलायंस किया। सरेंडर आप तब करते हो जब आपका अंदर कमजोरी होता है, और ये जो बुरी लोग हैं ना, ये मेरा कमजोरी नहीं, ये मेरा ताकत है। और सच बोलने से अगर रूलिंग पार्टी का अच्छा होता है तो आई एम हेल्पिंग दैम। अगर झूठ बोलने के लिए आपको इनाम मिलता है, अगर झूठ बोलने के लिए आपको इनाम मिलता है, तो जब मरेगा ना तो स्वर्ग में आपको जगह नहीं, नरक में जगह मिलेगा, वो आपका दंड होगा। हमको वो दंड नहीं चाहिए, हमको मरने के बाद इनाम चाहिए, वो होता है जब आप सच्चाई का रास्ते में बात कर रहे हो। आई एम टेल आई थिंक इज राइट। मैं करता नहीं। बांग्लादेश में क्रिश्चियंस, बुद्धिस्ट, हमारे हिंदू मारा गया, मैंने बात उठाया। मेरे पार्टी में अपने लोगों को जब गवर्नमेंट स्क्रिप्ट के आएगा तो बात उठाऊंगा। मुझे पार्टी से डिस्कस करने का बात नहीं, ये बात क्लियर है, प्लान का बात क्लियर है, बांग्लादेश के बारे में बात क्लियर है, देश के बारे में बात क्लियर है। हर चीज में पॉलिटिक्स नहीं ढूंढना है। एंड आई अपील टू एवरीवन, टीटीसी सेशन, यहां में जगदीश बाबू और रविंद्र बाबू छोड़ के सब लोग फर्स्ट टाइम इलेक्ट हुए। मेरा भी फर्स्ट टाइम इलेक्ट हुआ। फर्स्ट टाइम इलेक्ट होना लोगों का विश्वास होता है। सेकेंड टाइम इलेक्ट होना लोगों का प्यार होता है। मुझे लोगों का प्यार चाहिए, और प्यार ही मिलेगा जब आप अपने कम्युनिटी को दया नहीं करोगे, बुझोगे नहीं। आज मैंने सोचा नहीं था लंबा भाषण दूंगा गणेश, मैं आज इतना लंबा सोच बात नहीं करें। इतना बुरी गुमा को देखकर तो लगा कि जो मेरा दिल में बात है वहां गौतमी जी है, वहां में बीना है, क्या लोग है, अभी है, आप लोग सबको पहचानता हूं। मैं आपको हाथ जोड़ के बोलना चाहता हूं, आप सबको हाथ जोड़ के बोलना चाहता हूं। सिर्फ पॉलिटिक्स नहीं है, खाना पॉलिटिक्स से। और जो लोग बोलते हैं महाराजा आप और भी बोलिए, और बोलिए, तिरस्कार करिए और बोलिए, मैं एक ही सवाल पूछना चाहता हूं कि कांग्रेस में भी तिपरासा है कि नहीं? नाम नहीं लूंगा लेकिन है तिपरासा। बीजेपी में तिपरासा है, सीपीएम में भी सबसे बड़ा तिपरा है। लेकिन वो लोग अभी तक अपना पार्टी के प्लेटफॉर्म में कुछ नहीं बोले। पब्लिक में तो कुछ बोले नहीं, पार्टी के प्लेटफॉर्म में भी बहुत कम बोलता है। आप उनसे कोई सवाल नहीं पूछता कि क्यों नहीं बोला, लेकिन भूभागरा के साथ बोलता और बोलो। मैं तो बोलूंगा आप क्यों बोले, थोड़ा प्रेशर डालो। ठीक, आप उन लोगों को शायद गवर्नमेंट स्क्रिप्ट में नहीं चाहिए, उनका पार्टी का स्टांस हो सकता है, नो प्रॉब्लम। डायरेक्ट फंडिंग हो सकता है, जमीन तो मांग सकता है, लैंड राइट्स के लिए तो बात कर सकता है। अब वो भी डिमांड नहीं कर रहा, क्योंकि ये हमारी कमजोरी है कि जो आप करता है उसको आप पूछो कि और बोलो, और जो आज तक एक बात भी नहीं उठाया उनसे लोग बोलता है ठीक है आप करते रहो। जब एज सोसाइटी एज दफा हम लोग उनके ऊपर प्रेशर नहीं डालेंगे, जब तक हम लोग उनके ऊपर दबाव नहीं डालेंगे, अगर आप लोग प्लाई मिथू से दबाव डालो, आप लोग गरिया मिश्र से दबाव डालो, रखो उनके ऊपर। अगर कोई क्षत्रिय समाज से तो दबाव रखो, अगर कोई हिंदू समाज से तो दबाव रखो, अगर आप लोग तब से है तो संडे में समाज हो। क्या सिर्फ आपका मुबारक है, ये हम सब का है। आप पार्टी अलग हो सकता है, लेकिन जो डिमांड कर रहा है आप उसको मत ही करो। लैंड राइट्स में तो अग्री करो, डायरेक्ट फंडिंग में तो अग्री करो, 120 के कमी में तो अग्री करो, अधिकार के लिए तो बात करो। ये तो रख सकता है, और ये आप तब रख सकता है जब आप पहले तिरसा बनेगा, उसके बाद आप लोग पॉलिटिकल पार्टी के बारे में सोचेगा। हो सका? हाँ, पार्टी जीतने के बाद
हम लोग पार्टी जीतने से पहले बनाता है। आपका प्रद्योत विक्रम क्या बहुत प्यार करता है। कभी कभी मैं थोड़ा सा तीखा बात बोलता हूं, हमें मीडिया स्पेशली महाराज क्या लेगा, लेकिन मैं समझ सकता हूं, मैं आपके ऊपर भी प्रेशर है, आई अंडरस्टैंड एंड अप्रिशिएट योर हार्ड वर्क। बहुत मुश्किल काम है, बहुत मुश्किल काम, लेकिन मेरा भी काम कोई आसान नहीं है। मेरा काम को एक रखना है, और जो राजनीति में विश्वास करता है उन काम है घर में लगाओ, अंसात करो, सब बाहर निकलेगा, घर हमारा होगा। और मेरा काम है कि घर में आग लाने से पहले उनको रोको और घर एक रखो। जो घर को एक रख जाता है वो बुमा काम है, वो बुरा काम है घर परिवार को एक रखना। आज मैं ना बुमा हूं ना मैं बुरी हूं, लेकिन मैं काम कर रहा हूं दफा को एक रखने के लिए, परिवार को एक रखने के लिए। ये मुश्किल काम नहीं है, और मैं जानता हूं ये दिस इज ओनली पॉसिबल इफ यू आर पॉजिटिव, इफ यू लव एंड यू कैन गिव। आज मुझे इतना क्यों लग रहा है कि मैंने आज कुछ दिया, मोना कैसा लगता है आपको? देने में तो सब बोलता है राजा से बात कर रहा है, लेकिन जो देने में मजा आता है ना, लेने में मजा नहीं। जो आप आज तुम पठान गया, ऑटो के टाइम हेल्प किया, किसी को स्कॉलरशिप दिया, वो जो हमारा कोई था जिसका खिलाफ ये ऑटो खराब से विकार किया, उसको मना किया, उसको उस हेल्प करने से अच्छा लगता है। कोई के टाइम हेल्प अच्छा लगा। और सच बात जब सामने वोट लाओ ना तो शर्म लगता है, क्योंकि वोट तो मैं मांगता हूं, वोट आप मेरा शक्ल देखते हैं। जब हमारा लोग ठीक से काम नहीं करा ना, आपका राजा कभी कभी झुक जाए। So please don't forget, we are here to help our community, we are here to uplift our people. Please don't forget that our job is first as a Tipra job. जिस दिन ये दिमाग में आ जाएगा, आपको नंबर 1 बनना है कि नहीं, नंबर 1 बनना है कि नहीं, अगर बनना है ना तो उसके लिए थिंकिंग, सोच को उठाओ और अपने आप के अंदर विश्वास रखो। नंबर 1 बुबागा आपको सिर्फ चांस दे सकता है, लेकिन बनना आपको है और आप देंगे। और आप नंबर नहीं बनाना तो आपका बच्चा को नंबर 1 बना, आप सबका दायित्व है, तो बुबागरा का दायित्व नहीं। लेट्स गेट टुगेदर एंड लेट्स मेक ट्रम्प बोलता, लेट्स मेक इट अगेन। मोदी बोला मेक इन इंडिया, हम लोग क्यों नहीं अपने न्याय को बोलते मेड इन ईडीसी एरिया, मेड इन अफ्रीका, तो बोलो। तो ये आपका दाय है। आई लव यू फ्रॉम द बॉटम हार्ट। जिसे आपको प्यार किया, आपने मुझे प्यार किया, ये प्यार हमेशा चलेगा, क्योंकि मैंने पढ़ा है, भगवत गीता में पढ़ा है, बाइबल पढ़ा है, कुरान में पढ़ा है कि प्यार से ज्यादा पावरफुल कोई चीज नहीं है। वी विल वन डे। Bye bye, Kulumha. Once again, God bless you. Tipra Aiklokthom, PTADC Lokthom, Tripura Aiklokthom. বিয়ার আগে তেমন বিয়ে হয়, আমরা সামরিরা সাজায় দিচ্ছে। যখন সবাই আশি করতে গেছে ছেলে বাইক, তখন কাছে ছেলের বাবা দাবিচ্ছে 50,000 টাকা ক্যাশ লাগবো, বাইক লাগবো, আমার ছেলে ক্ষমতা নাই। তারপরে সব সিদ্ধাত করে বাড়ি যাই পড়ছে। মেয়ের জানাইছে, তোরা যদি মেয়ে জানাইছে তোরা যদি বিয়ে হয় তাহলে এমন ভাবে দেব, আমরা গিয়ে এমন চাইতেছে। মেয়ে কইছে বাবু আমি দেবো না দিয়ে, তুমি বাড়ি নিতে সাজা নিস বা সামাজিক 100 টাকা পেয়েছো। তো বাবু আমি বিয়ে করতাম গেলে সব না করেছি, আমরা বিয়ে করতাম না। তারপরে এরপরে কয়দিন পরে পরীক্ষা দিব কইছে, দোকানে গেছে জানতে শুনি দিতা বাইকে গেছে ছেলের মা এমনি ওরাই দইরা কয়ে গেছে, যদি তুই লগে না যাস তাই আমার ছেলে সুইসাইড করবে, তোরা পেলে আমার ছেলে সুইসাইড করবে। এই জায়গায় তোর ছেলে সুইসাইড করছে, আমার মেয়ে মাইরাজ করছে। কিন্তু এরপর গেছে পরে আমরা সবাই আমরা কৃষি কথা কই না, বাপের কথা কই না, মা কথা কই না। 3 মাস পরে এই ঘটনা হয়েছে। কি করলে তো দরজা জানলা খোলা ছিল, দরজা জানলা মাইরাজ গুলাই আছে। আমরা সুন্দর ছেলের উপরে, ছেলের বাবা সব বাড়িতে ছিল কালকে। এরা বলে বাড়িতে বলে আসা, পাশের বাড়ির একটা ছেলে দেখি সবের বাড়িতে বলে আসিল। আমরা যাই, আমরা যাওয়ার আগেই পুলিশে করছি। আমরা তো জানি যে কোনো কাজ করে না, ছেলে বেকার, মা বাসার কাজ করছে, বাপে কি গাড়ি চালায়, ছেলে বেকার সারাদিন বাড়িতে থাকে। তো বাড়িতে থাকে ঘটনা হয়েছে, বাড়িতে আসলো না, মেয়ে না করছে না করছে, আমরা দিত না। এলাকা আমার গেছে হেলো, ওখানে গিয়া আমার মাই মেরে গেল, তোর মরল
মানে আমরা হের করে সুন্দর হের করে উঠে আবার সুন্দর কি বাড়িতে আসছিল আমরা জুলাই আমরা যখন সামনে গেছি তখন কাছে মা ছেলেরা দিয়ে রাখছে আমরা সুন্দর পুলিশের মধ্যে এরকম কোনো কিছু শুনছেন বা অত্যাচার তাদের নামে মেয়ে কোনো কোনো বিপদ আছে বা কোনো ইয়া আছে বা কেউ যোগাযোগ নাই মেয়েরও যোগাযোগ নাই ছেলেরও নাই যোগাযোগ না কারণে তাহলে আমরা তো কোনো ভুল পাতা হয়েছে বার্তা যদি পাই না হলে আমরা এটা কোনো একটা আমরা অ্যাকশন নিতাম কোনো যোগাযোগ নাই যোগাযোগ নাই এর মধ্যে তো হঠাৎ করে কালকে এমন ঘটনাটা শুনলাম শোনার পরে তো আমরা তো হঠাৎ করে শুনলাম মানে আমরা আগে পুলিশ একটা কি জানা ঘরে বসে দেখতে পাচ্ছি একটা লোক জেট করে দরজা জানালা থাকতো সব ওপেন করে মশা অর্ধেক টাঙানো 3 কিলো টাঙানো এরপরে 2 দিন আগে দিয়া ফোন করছিল তুই ভালোই তো ভালোই কাইলিনা গেলে পুলিশের দিন কই হাতো দেনা আমরা বাইতে সবে গেলে এরপর আইতো দিব আমার আইতো দেনা আরে এই কথা কইছে এর দূরছি আমরা সুন্দর ফুলার উপরে আমি মেয়ের পিসি আপনার নাম আমার নাম সুচিত্র বাবার নাম মেয়ের বাবার নাম সুচিত্র ইন্ডিয়া শব্দ করতেছেন আপনার মৌলিক না 10 টাকা আমি তো ভাড়া করেন তো আমি সিটি ভরা না না ঠিক আনেন এখানে আমি এলাকার মধ্যে সবাই না এই কারণ এলাকার সবাই তো বুঝে আমার চিনে তখন তাড়াতাড়ি মাপের জন্য বাংলাদেশ সাদা না বাংলাদেশের ফ্ল্যাগ ট্রেনিং এ লাগাইছে কেন রং করছিলাম কেন মানে আপনি তো ভালো যারা হিন্দু সম্প্রদায়ের যারা তারা মর্মাহত দুঃখিত হিন্দুদের উপর আক্রমণ হয়ে যে সাংবাদিক পত্রিকা 26 জন হয়েছে আহত হয়েছে 15 জন। এই জিনিসটা আমাদের কাছে খুব দুঃখজনক ব্যাপার। তার পরিপ্রেক্ষিতে বলছি ত্রিপুরা আছে আজকে যদি বাংলাদেশের থেকে কোন উস্কানিমূলক কাজ করে হিন্দুদের উপর আক্রমণ করে আমরা হিন্দু দুঃখ প্রতিহত করি এটা আমাদের একতা বলি। আজকে যে সেটা নিয়ে আমরা চলবো হিন্দুদের জায়গাটা সময় উপরের দিকে থাকতে হবে আমাদের। ওনারা প্রায় সময় ওনারা পরিষ্কার পেছনে বাংলাদেশে এক লাগিয়ে ওনারা বটতলা দিয়ে দিয়ে ওনারা হচ্ছেন প্রায় ওনারা জয়পুর থেকে আপনার বড় হয়ে ওনারা এই কাজটাকে করছে অনেকদিন ধরে লক্ষ্য করছি। আজকে ওনারা কিছু যুবক আমরা ওনাদেরকে হাতে নাতে পার করেছি পরে ওনাদেরকে আমরা তাদের আওতায় এনে বড়রা জেন্ডার আমাদের মাঝখানে ছিল জেন্ডার নিয়ে ওনাদেরকে পুলিশের হাতে আমরা এটা আজকে পুলিশের দিয়েছি যেদিন আমরা অনুপম আন্দোলন মাঠে
সেটা বলে দিলাম। হলুদ আর কালো আর সবাই কমপ্লেন করতেছে বাংলাদেশের ফ্ল্যাগ লাগাচ্ছিল কেন? আমি বাংলা আইডিয়াম বুঝছি না, তাই বাংলা কথা আমি ভাবছি ভুল রান্না করছি, আমি বুঝতে পারছি না। বাংলাদেশ ভারতের ফ্ল্যাগ তুলে না, আমরা ইন্ডিয়ার ফ্ল্যাগ, এটা লোকের বাংলাদেশ ফ্ল্যাগ দেবে, আমি নিজের রং করছি। আমরা দুরঙ্গ করি। কোন জায়গায় বাড়ি? আমরা সবজি বাড়ি। কত আপনি এই ব্যবসা করেন? আমি 60 বছর আমার বাসে ইন্ডিয়ান কিটা করেন আপনি? বর্তমান চাচ্ছেন তাহলে বাংলাদেশের লাগানো মানে নিয়ে কেন গুটাচ্ছেন বা কেন বাংলাদেশ আমি একবার অন্যায় স্বীকার করছি, আমি বুঝতে পারছি না সেটা মাথায় আমার অন্যায় হয়েছে, কারণ আমি এটা বুঝতে পারছি না, নিজের রং করছি। সারা ভুল হয়েছে, অন্যায় ভারতবর্ষকে মাপ চাই। ভারতবর্ষের কয়টা রিক্সা আছে এরকম? আমার বাংলাদেশের ফ্ল্যাগ লাগানো কয়টা ফ্ল্যাগ না, এই দিন লাগানো আছে ওই বেলা। আমি প্রতিষ্ঠার দিকটা আমি আপনার সরকারের টাইম বাই টাইম দিত না, আপনি কি যে লক্ষণ না কি করছেন, কি লক্ষ্য করছেন? পিছনে যে কাটা আছে গ্রামের দাসের পিছনে নাম লেখা আছে, একটা সাইড আছে। আমি আসছি প্রায় 2-3 দিন বাধা দিচ্ছে, তুমি এই রিক্সা তুমি সোনালি আইনা আইলিয়া ধাক্কা লাগবো। আই আমি করছিলাম মামু এটা তো ভালো লাগছে কেউ ফ্ল্যাগ লাগানো আপনি জানেন তো? হ্যাঁ, এবার আমি কইছি। আপনার নাম কি? আমার নাম অন্য এলাকায় সে অভিযান চালাবো, আমরা তবু। আর হিন্দুদের জায়গাটা সবসময় উপরের দিকে থাকতে হবে আমাদের। ওনারা প্রত্যেক দিন প্রায় সময় ওনারা রিস্কার পেছনে বাংলাদেশের ফ্ল্যাগ লাগিয়ে ওনারা তোলা দিয়ে ফায়ার সার্ভিস দিয়ে ওনারা ঘুরে। প্রায় সময় ওনারা জয় থেকে আপনারা বড় হয়ে তার এই ফ্ল্যাগটা লাগিয়ে করছে। এটা অনেকদিন ধরে আমরা লক্ষ্য করছি। আজকে কিছু যুবক আমরা ওনাদেরকে হাতে নাতে পাকড়ে করেছি, পরে ওনাদেরকে আমরা ধরে ক্লাবের এনে গার্জেনরা আমাদের মাসক গার্জেনরা ওনাদেরকে আমরা পুলিশের হাতে তুলে দিই। কিন্তু আমরা এটা আর কোনোদিন মানুষকে পুলিশের দাঁড়িয়েছি, নেক্সট দিন আমরা ওরকম আন্দোলন আমরা বলে দিলাম। বিভিন্ন যে বসবাস বর্তমান বাজারে রিক্সা ভাড়া দিয়ে বিভিন্ন তো ওকে আমরা অনেক দিন ধরে চিনি। আজকে ওই ধরনের কাজ করাতে আমাদের কাছে একটা দৃষ্টান্ত হয়ে গেল, যেহেতু কাশ্মীরে একটা অঘটন ঘটেছে, যে অঘটনটা আমাদের সারা ভারতবর্ষ সারা বিশ্বাসী একটা মর্মক ঘটনা, যেটা আমাদের কল্পনা করার মতো নয়। হিন্দুদের উপর আক্রমণ, সবচেয়ে বড় জিনিস হিন্দুদের উপর আক্রমণ, সেই জিনিসটা আমরা হিন্দুরা বরদাস্ত করবো না, কোনোদিন পারবো না। আমার একটাই বাক্য থাকবো, হিন্দুরা যাতে একবদ্ধ হয়ে হিন্দুদের জন্য একতাবদ্ধ হয়ে কাজ করুক। যেহেতু আমরা হিন্দুরা আক্রমণ হবে, আমরা প্রতিবাদ করব। আজকের দিনে আমাদের এলাকাতে হয়েছে, আমরা এলাকাটা আমি কিছুক্ষণ আগে আসছি, আসার পরে দেখলাম একটা ভিড়, দেখলাম কি একটা বিষয় টাকানো ছিল, এরপর ওকে জিজ্ঞেস করলাম টাকা লাগে, বলো আমার মালিকই লাগে, মালিকের নামটা কি জানি না, বটবাজার হতে পারে সেটা বিক্রি করে। যাই হোক, তারপরে ওনাকে টাকা দাও,
উনি স্বীকার করলো এই নেতাজি উনি একটা আর্টিস্ট এই সাথে কিন্তু এরপরে উনি বললো আমি এই ব্যাপারটা জানি না, আমার আর্ট করেছে, আমি আর্ট আমি দেখিনি, কিন্তু দেখলাম এটা বাংলাদেশের একটা ফ্যাক্ট। এরপর এই এলাকাবাসী আমার আশা পেলাম এলাকাবাসী এতে উদ্যুক্ত হয়েছে, যেহেতু বাংলাদেশ ইন্ডিয়ার একটা মাত্রার সমস্যা চলে, এই সমস্যার কারণে যেহেতু এর মধ্যে বাংলাদেশের ফ্ল্যাগ সাথে ঘুরছে, কিন্তু বাংলাদেশে ইন্ডিয়ার ফ্ল্যাগকে নষ্ট করছে। তার জন্য এই এলাকার তারা এটাকে ধরলো, স্বীকার করলো আমি করেছি, আমি এগুলো ত্রিপুরার শুধু ভারতবর্ষে খাই, কিন্তু অন্য এইসব লোক এটা আমাদের জানা নেই। পরবর্তীকালে আপনি যে আগরতলা পশ্চিম থানার পোস্টের এই পুলিশ এসে আমাকে নিয়ে গেল, পরবর্তীতে কি ধরনের আমি জানা নেই, কিন্তু ভারতবর্ষ হিসেবে বলছি এই জিনিসটা হয়তো বা ঠিক না। মানে যেহেতু বর্তমান পরিস্থিতিটা বিরাট সংখ্যা হচ্ছে, এতে সাম্প্রতিক সম্পত্তি হওয়ার সমান। আমরা চাই মুসলিম একটা বাস করুক, সম্পদ যদি কিছু করে তার তো ইসলাম সম্পত্তি হওয়ার সম্ভাবনা খারাপ, এই বলে আমার সম্ভব। কি স্বীকার করছেন? স্বীকার করেছে না না ভারতে দীর্ঘ 92 সঙ্গে আমরা এলাকাতে একটা তারপরে দেখলাম একটা ভিড়, দেখলাম একটা রিক্সাওয়ালা একটা ব্যানার পেছনে রাখানো হয়েছিল, তাতে বাংলাদেশের একটা ফ্ল্যাগ। জিজ্ঞেস করো কেন ফ্ল্যাগ লাগে, তো বললো আমার মালিক লাগে। মালিক নামটা আমি কি জানি না, বটবাজারে সে ক্লাব বিক্রি করে। এবারে ওনাকে ডাকা হলো, উনি আসার পরে উনি স্বীকার করো এই নেতাজি একটা আর্টিস্ট এই পার্টিতে এগুলি এঁকে দিয়েছে, কিন্তু এরপরে বললো আমি তো দেখলাম এটা বাংলাদেশের একটা ফ্ল্যাগ। এরপর এই এলাকার আমার দেখলাম এলাকার এতে উত্তপ্ত হয়েছে, যেহেতু বাংলাদেশ তিনটা মাঝখানে সমস্যা চলছে, এই সমস্যা নেই, যেহেতু বাংলাদেশের উঠছে, কিন্তু বাংলাদেশে ইন্ডিয়া থেকে পদপুষ্ট করছে। তার জন্য এলাকার তারা এই ওনাকে ধরার পর উনি স্বীকার করলো আমি করেছি, আমি ভারতে বাস করি, ত্রিপুরার ভারতবর্ষে উনি কেন এই সব এটা আমাদের জানা নেই। পরবর্তী ক্ষেত্রে আমাদের এই যে আগরতলা পশ্চিম থানার থানা পোস্টের এই পুলিশ এসে ওনাকে গেল, জায়গায় পরবর্তীতে কি ধরে আমাদের জানা, কিন্তু আমি ভালো হিসেবে বলছি এই জিনিসটা বা না, মানে একটা যেহেতু বর্তমান পরিস্থিতির সংকটে চলছে, আমাদের সম্পদ নষ্ট হওয়ার সম্ভাবনা। আমরা চাই হিন্দুর সাথে বাস করতে, কোনো একটা সম্প্রদায় যদি সুস্থ কিছু করে তাতে একটু এই শিশুটি সুষম থাকতে পারে বলে আমি আসি। উনি কিছু করেছিলেন যে বাংলাদেশের এখানেই ভালো থাকে না না, উনি দীর্ঘ 52 বছর। সামনে বন্ধুগণ, আজকে অনুঘটনা হয়েছে, সেখানে আপনাদেরকে খুবই তাৎক্ষণিকভাবে উন্নয়ন করতে হবে। সেটা হলো আজকে আমাদের পার্টির ডাকে ঘোষণা দিয়ে যে বছরে 5-6 মাস ধরে এলাকা কাজ করেছে, তাও যৎসামান্য। এখন নতুন অর্থ বছর হয়েছে, এপ্রিল মাস প্রায় শেষ হবে, যে সবকটাতেই বহু ব্লক গ্রামীণ বা জব কার্ড হোল্ডার এবং শহরেও যারা কাজ করেছে বিভিন্ন নগর পঞ্চায়েতগুলোতে রেগা এবং কোন মজুরি দেওয়া হয়। এতে চৈত্র সংক্রান্ত সময়ে বামফ্রন্ট সরকার সময়তে এটা 25 বছরে একটা নতুন রাষ্ট্র হয়ে যায়। চৈত্র মাস এমন আগে এই সময়তেও সাধারণত সময়তে কৃষিকাজ কমকে জুনে
সেখানে নতুন করে জুম করার জন্য শুরু হয়, পাহাড়ে এরকম কাজ থাকে না। সেই সময়তে সরকার একদিকে রেগা, তার সাথে এগ্রিকালচার, হর্টিকালচার, ডিসি, ফরেস্ট, আরো নানা দপ্তর অসংখ্য শ্রম দিবস করে প্রাকৃতিকভাবে এই সময়তে একটু শুষ্ক সময় বেশিজন হলেও তৎসময়ে বাম সরকার, জনদরদী সরকার থাকার পরে কখনোই এটা কাজ হয়নি জনের মধ্যে। কিন্তু এবার চৈত্র সংক্রান্তি, বুঝু, হরিয়া, বিজু উৎসব, এদিকে গাজন বা অবসর উৎসব সম্পূর্ণ একটা প্রাণহীন, ম্লান এবং গ্রামাঞ্চল বিশেষ করে এডিসি এলাকাতে এটা প্রায় দুঃখের একটা চিত্র দেখা গেছে। পানীয় জলের কষ্ট, জলজীবন মিশন জলাধারা নামে প্রায় 4.5 টাকা খরচ হয়েছে। বহু আগুন পিটি ঘরে ঘরে পায়ে জল পৌঁছানো হয়েছে, কিন্তু আমরা দেখি যে প্রায় 12 মাস এই ড্রাইভ বেশি যে পানীয় জলের জন্য এমন শহরতলি, গ্রাম, পাহাড় তো কোনো ভাই নেই, এমন যায় না যে 3-4টা জায়গাতে রাস্তার উপর হয়। তার এই কটা বিষয় রেফারেটের মধ্যে দাও এবং তাদের তোমার প্রতিশ্রুতি অনুসারে 200 দিনের কাজ 340 টাকা মধ্যে দাও, আর রেশন শপের মাধ্যমে যাতে পর্যাপ্ত খাদ্যশস্য, ফুড সিকিউরিটি অ্যাক্টের যে বিধান, ওই নির্বাচন আসলে নরেন্দ্র মোদী নামে কিছু চাল দিয়ে এরাবে মোদী নাকি দয়া করে খাওয়াচ্ছে, দয়ার কোনো কথা নেই, এটা অধিকার, কিন্তু সব যাতে নিয়মিত পাওয়া যায়। আর যখন কাজ থাকে না, রেশনে থাকলেও সে চাকরিরা থাকে না। এই কাজ, মজুরি এবং খাদ্যশস্য নিয়মিত হয়, এই 3 দফা দাবি, সাথে পানীয় জলের বন্দোবস্ত করা ইত্যাদির জন্য আমাদের শান্তিপূর্ণভাবে আজকে কর্মসূচি ছিল আগাম ঘোষণা করে। এবং এখন যা খবর, রাজ্যের 31টি আছে, তার মধ্যে বেশিরভাগই ব্লক, মহকুমা সদরও আছে, জেলা সদরও আছে, এডিসি জোনাল অফিস দপ্তরতে আছে। 31টি জায়গাতে 2 ঘন্টা করে সেখানে শত মানুষ, পুরুষ, শাসক দলের চক্ষু হুমকি এটাকে উপেক্ষা করে এই 3 দফা দাবিতে আজকে ত্রিপুরা জনগণের দাবি সেখানে উত্থাপন হয়েছে। আমরা অভিনন্দন জানাই এই তপ্ত অভাব এবং হুমকি সমস্ত কিছু মাই এই কর্মসূচিকে সফল করার জন্য রাজ্যের মানুষ যেভাবে আমাদেরকে সমর্থন জানিয়েছে এবং সরকারের চূড়ান্ত ব্যর্থতা, উদাসীনতা এবং তাদের যে তৈরি করা যে অভাব, কারণ তাদের উদাসীনতার কারণে এই অভাব, তার বিরুদ্ধে গণতান্ত্রিকভাবে যে রাস্তা নির্বাচন। তার সাথে আরেকটা বিষয় আমি খুব উদ্বেগিত আজকে আপনাদের মাধ্যমে রাজ্যবাসীর কাছে উত্থাপন করতে চাইছি, সেটা হল শাসক দল রাজ্যের জনগণের এই স্বতঃস্ফূর্ত, শুধু আজকে আমাদের কর্মসূচির জন্য বলছি, বিভিন্ন জায়গাতে কাজের জন্য, মজুরির জন্য, পানীয় জলের জন্য যে রাস্তারোকো, ধর্ণা, এতে আমাদের রাজ্যের বর্তমান সরকার এবং শাসক দল, শাসক গোষ্ঠী, বিজেপি এবং ত্রিপুরা উভয়ই আজকে তার জনগণের এই ক্ষোভ বিক্ষোভকে অন্যদিকে দাবি করার জন্য, জনগণের কণ্ঠস্বর রোধ করার জন্য যে পদার্থায় আজকে লাভ তৈরি হয়েছে, এটা যে উচ্চার না হয় জনাব সন্ত্রাসের পথ নিচ্ছে। আজকে দিন দুপুরে উত্তরপুরার আমাদের জেলা মহকুমা কমিটি অফিসে 21 চত্বরে ধর্মনগর দুপুর 12টা 12:30 নাগাদ ধর্মনগর শহরে আমাদের কোনো কর্মসূচি ছিল না। আমাদের কর্মসূচি কদমতলাতে, কালাদা ব্লকে এবং জোড়াসা ব্লকে। আমাদের নেতৃত্বের বেশিরভাগ কয়েকজন কর্মী ছাড়া তারা ব্লকে গেছেন, সেখানে বিজেপির বাইক বাহিনী ঢুকে আমাদের এই ধর্মনগর পার্টি অফিস লঙ্ঘন করেছে এবং এটা নিয়ে এবার 10 বার 7 বছরে 10 বার শহরে করে বিজেপি সিআর এর বিরুদ্ধে বিশুদ্ধারে ওই
অন্যকে সেখানে সিপিএম সন্ত্রাস করতে চায়, সিপিএম এই অশান্তি লাগাতে চায়, অর্থাৎ সিপিআইএম জগনের দাবি উত্থাপন করছে সিপিএমকে এই জন্য উদ্দেশ্যা করতে হবে। এবং দুর্ভাগ্যের হল ধর্মনগর শহর যে বিধানসভা জেলায় বারবার করা হচ্ছে, সেখান থেকে অভিযুক্ত হলেন আমাদের তাদের মাননীয় এই বিধানসভার অধ্যক্ষ মহোদয়। কিছু ঘটনা নিশ্চয়ই তার দাবি তিনি আনতে পারেন না। অন্য অধ্যক্ষ শুধু বিধানসভা হল না, অন্যদিকে তিনি দলের সদস্য হলেও এই রাজ্যের একজন প্রবীণ রাজনীতি এবং অধ্যক্ষ হিসাবে তার সে জায়গায় তার এলাকায় শান্তি সম্প্রীতি গণতন্ত্র বজায় রাখা এটা তার দায়িত্ব করে, কিন্তু বারবার এটা নিয়ে 10 বার। দ্বিতীয় ঘটনা হয়েছে আগরতলা শহরে, এই মহকুমাতে 2 ব্লক জাতীয় সড়কের উপরে আমাদের গণধর্ণা ছিল। গণধর্ণার সময়তে আমাদের এই ঘটনা থেকে প্রতিটি যখন ব্লকে গিয়ে বিডিও চেম্বারে গিয়ে ডেপুটি দিতাম, তখনই জবরদস্তি করে কিছু কিছু লোক ঢুকে যাচ্ছিল বিডিও চেম্বারের মধ্যে। সেখানে এরকম একটা অপ্রীতিকর ঘটনা ঘটতে পারে। যাই হোক, বিডিও মহোদয় তাৎক্ষণিকভাবে তিনি পদক্ষেপ গ্রহণ করে সেখানে কর্মসূচি সেরে যাওয়ার পর যারা পার্টি ফিরে গেলেন, অতর্কিতে আমাদের ডুকলি পার্টি অফিসের উপর আক্রমণ, ছোড়া, গাড়ি ঘোড়া ভাঙ্গা, মোটরসাইকেল ভাঙ্গা, থানা থেকে কদ্দুর পাইহা এই ডুকলি পুজো নিয়ে প্রায় আটক হয়েছে। একই ধরনের ঘটনা ঘটেছে এই রাজগড়ে। আমাদের প্রাক্তন নায়ক পার্টি নেতা সুধন দাস তার বাড়ি থেকে মিছিল করে দাঁড়াবেন। সুধন দাসের বাড়ি আর মাঝখানে হল একটা উদ্দেশ্য প্রণোদিতকে সেখানে যে লোক জমা করেছে, অর্থাৎ আমাদের মিছিল গেলে তারপরে তারা চালাবে। তো পরিস্থিতি দেখে প্ররোচনা এড়ানোর জন্য আমাদের মিছিল আর গতি যায়নি। এই কমিউনিটি হল এর মধ্যে গিয়ে ফিরে এসে শান্তিপূর্ণভাবে তারা ধর্ণা এবং এই পথসভা শেষ করেছেন। তো এরকম এটা দুর্ভাগ্যের, ভারতীয় জনতা পার্টি যখন সর্বভারতীয় ক্ষেত্রে এই একদিকে ব্যক্তিত্ব, অর্থনৈতিক মন্দা, সুব্যবস্থা এবং সর্বোপরি কাশ্মীরে সেখানে অভ্যন্তরীণ নিরাপত্তার জন্য যে উদ্যোগ, ইন্টারনাল সিকিউরিটি চম ফেল, তার কারণে একটা ভয়াবহ দুর্ভাগ্যজনক ঘটনা ঘটল। আমরা কিন্তু কোথাও এই জন্য বিজেপিই কথা বলি, আমরা কিন্তু নরেন্দ্র মোদী পদ এখন অমিত শাহ মন্ত্রকের ব্যর্থতায় করুন, কারণ এখন এই যুগ পাল্টাপাল্টি করার সময় না, এখন যুগের সময়। এখন গোটা জাতি দেশ ঐক্যবদ্ধ হয়ে সন্ত্রাসবাদের বিরুদ্ধে দেশের মানুষকে যুদ্ধ করে সন্ত্রাসীদের দমন করা, এটা দেশের বাইরে শত্রু হোক, শক্তি হোক, দেশের দলের কাজ সময় এটা বিশ্লেষণের সময় পাওয়া যাবে। কিন্তু আমরা খুব উদ্বেগের সাথে দেখছি সোশ্যাল মিডিয়াতে অসংখ্য সবদলীয় সংবাদ পরিষ্কার তাদের এই আইডি দেখলে বোঝা যায়, এদের বোঝা যায়, এদের বক্তব্য দেখলে বোঝা যায়, সরাসরি দক্ষিণ ত্রিপুরার মনোবাজারের এক শিক্ষক বলছে যে কোনো মুসলমান থাকতে পারবে না, আর সিপিআইএম, কংগ্রেস এবং অন্যান্য তথাকথিত সেকুলার দল এদেরকেও দেখলে এর উপর আঘাত করতে হবে। সাইবার সেল কোথায় পুলিশ, কিন্তু দুর্ভাগ্যের আছে আমার সাথে চালাতে এই অবসরপ্রাপ্ত শিক্ষক আর এক যুবক, তাদের আর্থিক পরিচিতি নিয়ে পরিচিতি জানা তারও সেখানে নেই। তারা এই পুনাম এই যে একটা নিয়েছেন যে না, এখানে পেহেলগামে যারা ঘটনা করেছে সন্ত্রাসী, দেশের শত্রু, এরা জাতীয় শত্রু, তাদের বিরুদ্ধে সমস্ত শান্তিপূর্ণ ঐক্যবদ্ধ হন এবং বৃহত্তম ব্যবস্থা গ্রহণ করা। তারা কোন ধরে কোন জাতি এই প্রশ্ন নেই, এরা শত্রু এবং সেখানে কোন ধর্ম তাদেরকে এইভাবে পরিচিত হয়নি, এরা ধর্মের কলঙ্ক। ঠিক তিনি বলেছেন ভারতবর্ষের শিক্ষাগুরুদের ধর্ম, তারাও কোথাও
যে অন্য কোনো ধর্মের বিরুদ্ধে এরকম ভাবে হিংসা ছড়াতে হবে, এইটুকুই তো কোনো অপরাধ সম্মুখে বলেছে, যুক্তি দিয়ে বলছেন। কিন্তু আজকে আমরা পুলিশ এই অসংখ্য শিক্ষক এবং আরেকজন যুবক তাকে তুলে নিয়ে এসছেন বিজেপির, তারা নাকি ধর্ণা করেছে, মিছিল করেছে। যদি তারা যদি এই অপরাধ করে অপরাধী হয়ে থাকে, ঠিক আছে, তাহলে সোশ্যাল মিডিয়াতে তো অসংখ্য তাদের চেনা পরিচিত শাসক দলের নেতৃত্ব সরাসরি হুমকি দিচ্ছে, কেন পুলিশ ব্যবস্থা গ্রহণ করছে? আমি আবেদন জানাবো ত্রিপুরার পুলিশকে, ত্রিপুরা রাজ্যের মাননীয় মুখ্যমন্ত্রীকে, ডিকে, আপনারা যদি সরকার মানে তো আপনি দলতে পারেন, প্রশাসনের তো কোনো দল নেই, মুখ্যমন্ত্রী হতে পারেন, আপনি মুখ্যমন্ত্রী চেয়ারে বসে এই ত্রিপুরা সমস্ত মানুষের নিরাপত্তার বিধানটা দায়িত্ব, এই জায়গায় আপনি একচোখ হবেন, পুলিশ প্রশাসনের একচোখ হবে, এটা ঘটনা। এতে কি হবে? সন্ত্রাসীরা যে বরমে অবচেত মনে হলেও এদের কিছু সমঝোতা করতে পারবে, সন্ত্রাস দমনের পক্ষে সঠিক পদক্ষেপ না। আমি আবেদন জানাবো এই জাতীয় উস্কানিমূলক এই লিখছেন তার বিরুদ্ধে থাকুন। এই মুহূর্তে সব ক্ষেত্রে ঐক্যবদ্ধ হতে চাই। আর ত্রিরাজ্যের মধ্যেও এই যে নতুন করে হামলা শুরু হয়েছে ভারতীয় জনতা পার্টি, যে তার যে অর্থনৈতিকতা, কাজ নেই, খাদ্য নেই, বেকারিত্ব, অসংখ্য ইডিওলজি দাবিত করার জন্য মানুষের কনসুট করা, এতে কিন্তু থাকুন, নতুন এগুলো আজকে আপনাদের মাধ্যমে আমি ত্রিপুরা জনগণের কাছে এই বক্তব্য সরকার কাছে, প্রশাসনের কাছে এই আবেদন আছে। আমাদের বর্ষিক বিজ্ঞান করে থাকি এবং আমরা সুন্দরভাবে প্রমাণ করেছি। আমাদের আজকের অনুষ্ঠানে সরকারের মুখ্যমন্ত্রী ও তার মালিক সম্মানিত আমাদের মাঝে প্রোগ্রাম থেকে এরপরে নেওয়া হবে। আমরা আমাদের থেকে এই সাথে ত্রিপুরী মায়ের প্রতি তুলে দেওয়া হচ্ছে, তার সাথে আমাদের ত্রিপুরী মাইক কোর্ট কমপ্লেক্স চত্বরে আমাদের মায়ের উপস্থিত আছেন কমল বৈষ্ণব মহারাজজি, সিকিউরিটি গোবিন্দ শ্রীনাথজি মন্দির উপস্থিত রেখে মমতা ব্যানার্জি, কবিতা ব্রহ্মকুমারী ঈশ্বরিয়া ইউনিভার্সিটি রামনগর, আমাদের মাঝে উপস্থিত আছেন শ্রী শ্যামল মন্দির রিটায়ার্ড অ্যাসোসিয়েশনের সদস্য তথা বিশিষ্ট সামাজিক, আর এখানে উপস্থিত আছেন শ্রী প্রদীপ কুমার সেক্রেটারি রিটায়ার্ড অ্যাসোসিয়েশন, শ্রী রঞ্জিত কুমার দাস সদর, এবং আমাদের মাঝে ওয়ার্ড নম্বর 34-এরই অপারেটর মহাজন শ্রীমতী জান্নাত চৌধুরী, অ্যাসোসিয়েশনের যারা অন্য সদস্য এবং বিশেষ করে করব বন্ধুরা। সরকার আমাদের সরকারের স্বাস্থ্য দপ্তরের তরফ থেকে বিভিন্ন ভাড়া আছে, এখানে প্রায় ভাড়া 12 সরকার এবং সরকার 14টা, তার উপরে হয়তো আগের দিন হবে রাত থেকে সেপারেশনের ব্যবস্থা আগে ফিরেও ছিল। কম্পোনেন্ট সেপারেশন তার ডিসিডব্লিউ প্লেতে প্লাজমা আলাদা করা, সেই বিষয়ও আগে ছিল না। শুধু আমরা এখন সরকার ব্যবস্থা করি যাতে করে এখানে পরীক্ষা বিজন সেটা দেওয়া যায়, বাকি জায়গাগুলো আছে প্লাজমা নষ্ট সেটা চেষ্টা করছি যাতে মানুষের কল্যাণে কাজ করা যায়, আর মানুষের কল্যাণে কাজ করতে। আশা করি যে পুরার যে চাহিদা 1% রেশনের আমাদের যদি 40 লক্ষ আমাদের পপুলেশন হয়, সেই তুলনায় 1% যদি হয় 40,000 আমাদের রাখতে হবে। সেইভাবে আমরা এগিয়ে গেছি। গত বছর আমরা প্রায় 40,000-এর উপরে আমাদের গঠন হয়েছে। তো মানুষ তো এই রক্তদানের মাধ্যমে আরো বেশি যারা সত্যযুক্ত হয়ে ডোনেশন করে তাদের ধন্যবাদ এবং ওনাদেরকে দেখে তারা এখনো রক্ত দিতে অনুগ্রহী।
আগ্রহ প্রকাশ করছেন, তারাও কিন্তু আমার তারাও যেন আসে আমাদের মধ্যে যে রক্তদান করা, রক্ত একটা ডিমান্ডের এটা যেন সবসময় একটা তার ভ্যালু, সেই দেশে আমি সমস্ত যারা এখন রক্ত দেন এবং বিষয়ে যারা 18 উপরে তাদের বলবো রক্তদানে যেন ওনারা এগিয়ে আসে। আমরা জানি যে 60 বছর পর্যন্ত যারা সুস্থ ব্যক্তিত্ব দিতে পারে, 65 যারা নবীন করবেন তারাও তো রক্ত দিতে পারে। মহিলাদের বেলায় মাসে 3 বার রক্ত দেওয়া যায়, পুরুষদের বেলায় 3 মাস পর্যন্ত রক্ত দেয় এবং রক্ত দানে আসলে নিজের শরীর পরীক্ষা হয়ে যায় আমি কোনো রোগী আনত কিনা, উনি শরীরের জন্য এবং রক্ত দেওয়ার সেও কিন্তু 12 দিনের মধ্যে সেটা কিন্তু আবার পূরণ হয়। যে স্বাস্থ্যের জন্য ব্লাড প্রেশারের আরম্ভ করে হার্টের জন্য সব দিক থেকে রক্ত দেওয়া খুবই ভালো আমরা জানি এবং আমি আশা করি যে এই ধরনের যে আপনার অর্চনীয় কাজ এখানে আছে করেন সেটা যেটা অন্যান্য আমাদের মধ্যে আছে, অন্যান্য যারা সংগঠন আছে তারাও সেই বার্তা নিয়ে আগামী দিনে বেশি অগ্রণী ভূমিকা নেবেন এবং আজকে পেরে আমি অত্যন্ত খুশি হয়েছি এবং আপনাদের সঙ্গে একটা ফিজিক্যাল যে যোগাযোগ সেটা হলো এবং আসলে যারা দায়িত্বতা নিয়ে মানুষের জন্য কাজ করে তাই বলতে পারেন যে একটু আরো অনেস্টলি যদি বাড়ানো যায় তাহলে আরো মানুষের কাছে গ্রহণযোগ্যতা আপনারা পাবেন। এই বার্তাকে আমি বক্তব্য শেষ করছি। নমস্কার। 70তম প্রতিষ্ঠা দিবস হচ্ছে আপনাদের 70 বছর হয়েছে এসোসিয়েশন, লম্বা সময় এই অ্যাসোসিয়েশন বহু যারা সদস্য আছেন তাদের আমার পূর্ব বিষয় রয়েছে, যারা এখানে দিচ্ছেন আজকে তাদের সাথে আমার পরিচয় হয়েছে অনেক আগে থেকে। এখানে শ্রদ্ধা নিবেদন করলাম যাদের উদ্দেশ্যে যারা হয়তো প্রতিষ্ঠিত ছিলেন অ্যাসোসিয়েশন সাধারণ ছবি এখানে দেখতে পেলাম, ওনাদের সাথে অনেকে আমার বিষয় ছিল, আমাদের ফ্যামিলিও বিষয় ছিল, এখন ছবিও দেখতেছি এখানে তাদেরও পরিচয়। আপনারা অ্যাসোসিয়েশনের সাধারণ মানুষের জন্য আপনারা মানুষের জন্য যে কাজ করছেন এবং এটাও কিন্তু একটা আমাদের দায়বদ্ধ আমি মনে করি এবং জায়গা প্রতি তার বিষয়ে আপনার কাছে যখন মানুষে তখন তো আশা করে এবং আপনাদের উপর প্রচন্ড বিশ্বাস আছে যে মুখের কাছে যদি আমরা যাই, লিডার্সের কাছে যদি দোষের কাছে যাই তাহলে আমার কাজ প্রভাবী হবে, আইন অনুসারে হবে, ভবিষ্যতে কোন সমস্যার সম্মুখীন হতে এবং আপনাদের এই বিশ্বাস যাদের কাছে আছে কিন্তু আপনাদের উপর অনেকটা নির্ভর করে। এর মধ্যে কিন্তু এই লিডার্স এর যে কাজটা সেটা কিন্তু অনেক বিষয় আছে, এগুলো যারা পুরো যারা আছে এবং পুরো যারা কাগজপত্র তৈরি করেছে জায়গায় করতে তারা কিন্তু এত সুন্দরভাবে তারা ওনাদের কাজটা করেছে যে এখনো যদি পৃষ্ঠা কিন্তু যায় দেখা যাবে কিছু শেখাবে আপনাদের। এত সুন্দরভাবেও এত ধারা ইত্যাদি রেখে যা আসেন সেই কাজটা তাদের সমস্যা হয় এবং এটার একটা ধারাবাহিকতা এখন অনেকে সেটা ভুলে গেছেন এবং আমি আশা করি আপনাদের এই যে কাজটা সেখানে যদি আপনাদের ওয়ার্কশপের মতো ব্যবস্থা হয়, অনুযায়ী মনে হয় যে আমার এই কাজটা আমি ঠিকভাবে বুঝি না জানি না, আমি তাও আপনার একজন আরেকজনের সাথে হবে যিনি যে বিষয় জানেন এবং আমি জানি অনেক আছে উত্তরাধিকার শুরু এখানে এই ডিগ্রিটা কিন্তু আছে, সেটা একটা বিশেষ বিষয় এবং আমি আজকে যে রোদান যেজন এই উপলক্ষে বিশেষ করে 70 বছর পূর্ণ হওয়ার সময় আপনারা রক্তদান শিবিরের আয়োজন করেছেন, এটা কিন্তু আরেকটা বাদ মানুষের কাছে যাবে যে সামাজিক দায়বদ্ধতা আমরা এবং আমরা জানি যে আমাদের শরীরের যে রক্ত এটা কিন্তু আমাদের শরীরের উন্নয়ন অনেকটা পুরুষদের বেলায় 30 ml আর মহিলাদের বেলায় 60 ml, আমাদের 3 ml যদি আমরা উদ্বৃত্ত থাকি যদি 3 ml আমরা তারপরেও আমাদের শরীরে কিন্তু কত ml থাকে আর বেশি মতো যে রক্ত আছে সেগুলো কিন্তু 3 মাসের মধ্যে শরীরের মধ্যে মারা যায়। কাজে যদি আমরা সেটা মুমূর্ষ ব্যক্তির জন্য আমরা যদি দিতে পারি এবং তাহলে 3 লোক বা 4 জন লোকের কিন্তু আপনারা তাদেরকে সাহায্য করছেন। तो पूरे विश्व के
ऊंचाई पर लेकर जाने के लिए हमारे प्रधानमंत्री श्री नरेंद्र मोदी ने विजन बनाया। उनकी विजन माननीय गृह मंत्री जी का मिशन और नॉर्थ ईस्ट डेमोक्रेटिक के चेयरमैन श्री डॉक्टर एम शर्मा जी और त्रिपुरा के विकास के कार्यशील और आगे बढ़ाने के लिए माननीय मंत्री मानिक शाह जो विजन है उसको एक मिशन के रूप में आगे बढ़ाने के लिए NEIDC नॉर्थ डेवलपमेंट काउंसिल ने अवेयरनेस प्रोग्राम आज किया। तो अवेयरनेस में क्या है कि जो विजन है उस विजन को हमारे यूथ को हमारे युवा को, हमारे महिलाओं को, नारी को और जो एक्स फ्रीडम फाइटर या आप एक मिलिटेंट्स होते हैं ऐसे बेटा के पास सभी को मुख्य धारा में सम्मानित रेस्पेक्टेड मिशन में लाने के लिए हम लोग एक मिशन के रूप में काम कर रहे हैं। वो मिशन है चाइल्ड ट्रैफिकिंग फ्री नॉर्थ ईस्ट। चाइल्ड ट्रैफिकिंग फ्री, क्योंकि चाइल्ड ट्रैफिकिंग एक नॉर्थ ईस्ट की समस्या है, वो अब जीरो होना चाहिए। जीरो, कोई भी हमारी बेटी या हमारा बच्चा बाहर करने बाहर किसी लोकल के रूप बेचा नहीं जाएगा, किसी बाहर नहीं जाएगा। दूसरा है नशा मुक्त युवा। इसकी जो भी परिस्थितियां हो, बॉर्डर समस्या हो, शिक्षा जो विरोधी देश है, बॉर्डर समस्या हो, की ओर हम यूथ जो है जो बढ़े हुए थे उसको जीरो करना है, जीरो। तीसरा है आपको ये दोनों के बाद तीसरा है वुमेन एम्पावरिंग। वुमेन एम्पावरिंग मतलब नारी शक्ति को आगे लेकर उनको एक मुकाम की ओर ले जाकर वुमेन एम्पावरिंग को आगे ले जाना है। चौथा है डिपेंडेंट यूथ। इंटरनेट के साथ साथ सेल्फ बिजनेस जो हमारे केंद्र सरकार MSME के माध्यम से स्टार्टअप के माध्यम कर रहा है, फ्री मतलब एकदम यूथ है, इंडिपेंडेंट होना चाहिए। पांचवा है जो हमारे सरेंडर्ड जो अपने रास्ते से थोड़ा गलत की ओर चले थे, हमारे ब्रदर, हमारे भाई, हमारे परिवार के लोग हमारे साथ आ गए हैं, उनका बेस्ट लाइफ के लिए, उनकी पुनर्वासन और उनके भविष्य के लिए एक योजना के तहत एक उनको हेल्थ एम्प्लॉयमेंट देना। इस 5 मिशन की जो एडवांस प्रोग्राम जो आज अभी जो संगठन ने कराया, तो मैं सबसे पहले आप लोगों के मीडिया के माध्यम से पूरे हमारे जिला के हमारे भाई, हमारे बहन के एक संदेश चाहता हूं कि अपनी अलग छिपी हुई जो प्राकृतिक संपदा है, जैसे आपका त्रिपुरा इंडिया नंबर 2 है रबर का उत्पादन, जो फ्रूट्स हैं, जो यहाँ दूध का पालन है, इस बॉटल इंडस्ट्री को इन्हीं क्रांति लाकर रेगुलेशन कर और बाहर जो ब्रांड है, ग्लोबल ब्रांड है, ग्लोबल ब्रांड को हमारे त्रिपुरा के जो MSME स्टार्टअप के जो हमारे रोजगार होगा उससे जोड़कर विश्व का एक पटल पे इसको नॉर्थ ईस्ट को लेकर आना है। यही हमारी काम किया जो हमारे MSME स्टार्टअप और उसके बाद ग्लोबल ब्रांड तीनों जोड़ना, यही हमारा मिशन है। और इसी अवेयरनेस मीन्स पहले आपको पता हो कि ये चीज है, सेंट्रल गवर्नमेंट का कितने हमारे स्कीम्स हैं, कितने फंड्स हैं, स्टेट गवर्नमेंट भी उस लागू कर रहा है। आदरणीय यहाँ के रिस्पेक्टेड साहब कहा जी, उसके चीजों को पब्लिक लेके भी वही अवेयरनेस प्रोग्राम है, उसका हम लोग बनाए हैं फर्स्ट अवेयरनेस प्रोग्राम। पहले जो पहले मीडिया भी करा सकती है, आप कराए, सरकार भी ऑर्गेनाइज कर सकती है। हम पैनल को नहीं लगे, हमारा उससे त्रिपुरा विकास करना, त्रिपुरा में इंडस्ट्री को उठाव करना, ठीक है। अवेयरनेस, उसके बाद मेजर स्किल ट्रेनिंग प्रोग्राम कराना, छोटे छोटे स्किल ट्रेनिंग चल रहे हैं, बट मेजर एक कैंप की तरह। त्रिपुरा 8 डिस्ट्रिक्ट है, 8 डिस्ट्रिक्ट है तो और ईजी है, 8 डिस्ट्रिक्ट है तो मैं बोला भी हूं कि मिनिमम 500 टू 100 तक आप लिस्टिंग क्या कीजिए। जैसे अभी हम में बॉम्बू ट्रेनिंग आपको अटैच की ट्रेनिंग रहा है, तो इस सारे जो ट्रेनिंग मतलब इसका स्किल डेवलपमेंट ट्रेनिंग के उसके बाद कैंप, जनरेशन कैंप हमारे पास डिफरेंस है हम लोगों का। अभी जो मिशन माननीय प्रधानमंत्री का वो डिफरेंस जनरेशन कैंप है। वो क्या है, नॉट ए जॉब, जो यूथ इंटरेस्टेड है कि हम बिजनेस करेंगे उसको हम स्टार्टअप MSME को लेके जाएंगे। यूथ है कि हमको होस्टेज बनना है, जो गर्ल है कि हमको एयर बनना है, उसको एयर होस्ट की ही स्किल ट्रेनिंग होगी।
जिसको इच्छा है हम होटल इंडस्ट्री में जाएंगे, उस होटल की ट्रेनिंग में। अब थोड़ा सा प्रॉब्लम आता है एजुकेशन। हमारा कोई बहन ने होटल मैनेजमेंट नहीं किया है मान लीजिए, लेकिन वो एक अच्छा रिसर्च तो बैठ सकते, एक अच्छा हाउसकीपिंग की तो ट्रेनिंग ले सकते। यही हमारा जब अभी प्रोग्राम सरकार का, केंद्र सरकार और त्रिपुरा सरकार का जो संयुक्त जो अभी है, जो डेवलपमेंट की जो स्कीम्स है, डेवलपमेंट की जो मिशन है, विजन है, उसको गांव के आखिरी पौधान तक पहुंचाना। ठीक है, इसकी पहली जो आपकी जो पूरा संगठन जो ने किया, तो ये डर हमारे हाथ से आप लोग, हम ये प्रेस जो आप लोगों को बुलाए हैं, जो आमंत्रित किए हैं, मेरा खुद को हाईलाइट करना नहीं है। ये है कि आप किसी भी राज्य और देश की पार्टी में सबसे पहला जो गाना होता है प्रेस मीडिया का होता है। आप ठीक है, आपने टीवी बहुत दिया है, आपकी टीम ही सरकार को मजबूत करती है। ठीक है, अभी सेंट्रल गवर्नमेंट आपके डिजिटल मीडिया के लिए भी बहुत सारा स्कीम्स ला रहा है। मैं अभी घोषणा नहीं करूँ, स्कीम्स बन रहे हैं। डिजिटल मीडिया ज्यादा लोग पसंद कर रहे हैं, देख रहे हैं, तो डिजिटल मीडिया को बढ़ावा देने के लिए एक स्कीम्स माननीय प्रधानमंत्री जी तो हर राज्य को दिया। इसलिए हम आज आपको, हम लोगों ने संगठन में यानी ऐसी आपको हम लोग जो मंत्री किए, इसकी फोकस प्रताप सिंह ने, इसकी फोकस एआईसी है, इसकी फोकस हमारे त्रिपुरा की भाई है, बंधु जनता है, त्रिपुरा को एक भारत में स्थान के उसके बाद इसकी हो जाना, यही आज इस मिशन त्रिपुरा की धरती पे, मां त्रिपुरा की इस धरती पे आज से शुरुआत हो गया। आप लोग का साथ जरूर चाहिए, बिना आप हम लोग सक्सेस नहीं करेंगे। গত 22শে এপ্রিল জম্মু কাশ্মীরের পেহেলগাম সংবাদীদের আক্রমণে 28 জন পর্যটক নিহত হয়। আমরা সৌর জেলামিশের পক্ষ থেকে নিহতদের শ্রদ্ধাঞ্জলি জ্ঞাপন করছি। আমরা সহানুভূতি জানাই এবং যারা আহত হয়েছেন তাদের দ্রুত কামনা করছি। আজকে আমাদের এই যে মৌন মিছিল, আমরা কালো বেল ধারণ করেছি। আমাদের সর্বভারতীয় দেশে আজ ভারতবর্ষের এক সব সদর যার মধ্যে আমার প্রোগ্রাম মৌন মিছিল। আমরা করেছি যে ভারতবর্ষে কমিত হতো, তখন আমাদের প্রধানমন্ত্রীর মধ্যে কোনো সহমর্মিতা, কারণ এদিকে জনগণ সুখহত হলে আমাদের প্রধানমন্ত্রী বিহারের মোদিতে উনি নির্বাচন সভা থেকে আমরা উনার যে ফেস দেখাকে ওরা অর্থ সেটাই বলছেন। আমরা আবার বলছি আমাদের বলছেন যে আমরা এটা রাজনীতি করবো, কিন্তু আমরা বাধ্য হচ্ছি। আমরা বলেছি যে এটা একটা পরিচিত পথ, এটা প্ল্যান। কারণ কেন বলছি আমরা, কারণ এখানে একটা 50 শিশু বন্দুক নিয়ে যেতে পারে খেলনা বন্দুক, সেটা আমরা দেখতে পাই। একটা সন্ত্রাসবাদী একটা রাইল নিয়ে এই পর্যটক হামলা করে। সেই জন্য আমি বলছি, যে সময় আমাদের রাহুল গান্ধী আমাদের দেশ সমস্যা নিয়ে কথা বলে, আমাদের স্বাস্থ্য নিয়ে কথা বলে, খাদ্য বাসস্থান অন্ন নিয়ে কথা বলে, এবং যখন জন্মত নির্বিশেষে আন্দোলন নিয়ে রাস্তায় নেমেছে, তখনই সুপরিকল্পিত আক্রমণ হয়। আমরা আগে দেখেছি যে 18 নির্বাচনের আগে যে বোমা হত্যাকাণ্ড 40 জন আমাদের বাহিনী মারা গিয়েছে, কিন্তু আজও আমরা জানতে পারলাম না এবং তাদের আমরা এখনো বুঝতে পারলাম ওদের বিচার কি হবে। এদের কোনো বিচার দেখতে পেলাম না ভারতবর্ষে, দেখতে 5-7 বছর হয়ে গেছে। সেই জন্য আমরা সদর জেলা কংগ্রেসের পক্ষ থেকে সরকারের কাছে দাবি জানাই, যেখানে একটা মাছিতে পারে না সেখানে কিভাবে উগ্রপন্থী হামলা করে, তার সঠিক আমরা বিচার চাই। যারা নিহত হয়েছে তাদের পরিবারকে আর্থিক
बॉर्डर है इसको भी जो पाकिस्तानी लोग इंडिया में इसको 28 घंटा में पाकिस्तान आने के लिए बोल रहा है। हम जो सनातन हिंदू सब हमारा है तो एक्शन लेना है, इस पर के उस पर रोज रोज बढ़ने से पहले बाद में एक्शन बढ़ना जो होगा। भाई तो 22 तारीख কাশ্মীরের পেহেলগামে আমাদের 28 পর্যটন যারা গিয়েছিল এখানে তাদের ওরা বের হয়েছে এবং হিন্দু ডিভাইড করে যদি হিন্দু মেরেছে মুসলিম ছেড়ে দিয়েছে তো সেটার একটা বিশাল বড় প্রতিবাদী সারা যে আজকে ডিস্ট্রিক্টে হচ্ছে সেটারই একটা আজকে ডিস্ট্রিক্ট থেকে প্রতিনিধি করে তারা ঘুরে আমরা রবীন্দ্রভবন সামনে প্রোগ্রাম আছে তো যাই সুস্থ হিন্দু সমাজ আমরা আরো করি রবীন্দ্রভবনের সামনে এই শ্রদ্ধাঞ্জলি প্রোগ্রামে অংশ করার জন্য। আমার নাম আমি পরিষদের চূড়ান্ত মন্ত্রী।
আজকে আমরা এজি অফিসে আসার যে মূল কারণ, আজকের প্রভাতী খবরের কাগজে 2330 সম্পর্কিত একটা খবর আমরা দেখলাম। তাতে সুস্পষ্টভাবে বলা হয়েছে যে আমাদের যে অ্যাকাউন্টগুলো ছিল গভর্নমেন্টের এডুকেশন দপ্তরের আন্ডারে ট্রেজারি, সেই অ্যাকাউন্টগুলোকে করার নির্দেশিকারী হয়েছে। আমরা এজি অফিসে এসেছি যে কি কারণবশত হঠাৎ করে এই নির্দেশিকা দেওয়া হয়েছে, কে বা কারা এবং এই নির্দেশিকা দেওয়া হয়েছে। কারণ আমাদেরকে চাকরি থেকে জোর করে বের করে দেওয়া হয়েছিল 2020 সালে। আমাদের কাছে কোনো টার্মিনেশনের কপি এখন সরকার দপ্তর দেয়নি, আমরা কোনো টার্মিনেশন কপি পাইনি। রাজ্য সরকারের এই দপ্তরের যে মেইন খাতায় আমাদের গুলো ছিল, আমাদের যে সেই অ্যাকাউন্টগুলো অ্যালাইভ ছিল। আমাদের শিক্ষিকার থেকে এই কি চলে যাওয়ার এই 20 থেকে 25 সালের মাঝখানে ট্যাক্স কাটা হয়, প্রমাণ আমরা সেটা প্রশ্ন হলো আমাদের স্যালারিগুলো নিশ্চয়ই আসে। কিছুদিন আগে আরেকটা খবরের কাগজে আমরা দেখলাম যে আমাদের এডুকেশনের একজন অফিসার মিলে দক্ষিণ ত্রিপুরা কোনো একটা 1300 শিক্ষকদের বেতন দিয়ে নিয়েছে। তো এই সমস্ত বিষয়গুলো একটা গভীর ষড়যন্ত্রের ইন্ডিকার অ্যাপ্লিকেশন আমাদের দিচ্ছে। আমাদের যতদূর ধারণাটা আমি বিস্তারিত মিডিয়ার সামনে তুলে ধরছি মধ্যেই, এটা একটা ত্রিপুরার যে বড় বড় স্ক্যাম, মোর দেন 1000 crore মাই হ্যাভ বিন ডেস্ট্রয়েড। এই টাকাগুলো 2023 ব্যানের টাকা, সেটা রাজ্য সরকার উঠে নিচ্ছে এবং কোন খাত কেন কোন মন্ত্রীর নির্দেশ কোন মামলা জড়িত সেই তদন্ত অবশ্যই দরকার। কারণ আমরা চাই এই বিষয়টাতে অন্ততপক্ষে সিবিআই এর একটা দরকার আছে, কারণ এটা ত্রিপুরা রাজ্যের ইতিহাসে সবচেয়ে বড় স্ক্যাম। কারণ এই টাকাগুলো কোথায় যাচ্ছে জানে, আর হয় আমাদের শিক্ষামন্ত্রী জানেন, আর না শিক্ষা দপ্তরের যিনি সেক্রেটারি, ডাইরেক্টর এডুকেশনের ডিস্ট্রিক্ট এডুকেশন অফিসার এবং আইএস, সমস্ত বিষয়টা এরা জড়িত আছে। এই টাকাগুলোর বিষয় টাকাগুলো কোথায় যাচ্ছে। আরেকটা বিষয় যে সবচেয়ে গুরুত্বপূর্ণ, এমন তো আপনারা জানেন আমাদের বেশ কিছু কেস সুপ্রিম আছে, হাইকোর্টও আছে। এইগুলো করা অবস্থায় হঠাৎ করে তার নির্দেশে আমাদের এই অ্যাকাউন্টগুলো বন্ধ করা হচ্ছে। যেহেতু আমরা মূল যে আমাদের যে জাজমেন্টগুলোকে চ্যালেঞ্জ করেছি, হাইকোর্টে হোক, দেশের আদালত সুপ্রিম কোর্টে হোক, যতক্ষণ না পর্যন্ত কোনো নির্দেশ বা জাজমেন্ট পাচ্ছি, তখন হঠাৎ করে এই অ্যাকাউন্টগুলো বন্ধ করার নির্দেশিকা কেন দিল, এই প্রশ্নগুলোর উত্তর খোঁজার জন্য আমরা এজিওতে এসেছি। যতক্ষণ আমরা সেটাকে সঠিক উত্তর পাচ্ছি, উত্তর পেলে তো ভালো, আর উত্তর না আমরা যথাযথ আইনি ব্যবস্থা কিন্তু এজিসের বিরুদ্ধেও নেব এবং রাজ্য সরকারের যে ডাইরেক্টর, প্রিন্সিপাল সেক্রেটারি এডুকেশন, এদের সমস্ত বিরুদ্ধে কিন্তু আইনত ব্যবস্থা নিতে যাচ্ছি। ধন্যবাদ। না দাদা আজকে টোটাল নাম্বার নিউ ইনকামার্স এসে তাদেরকে আমরা আজকে এনরোল দেবো দিয়েছি। এখানে আমরা লাস্ট মান্থে আমরা মোর দেন 120 এনরোল দিয়েছি। এরা ত্রিপুরা গভর্নমেন্ট ল কলেজ এবং ইকফাই ল কলেজ। আর এনরোলমেন্টটা যারা নিউ কামারদের জন্য খুব ইম্পর্টেন্ট, কারণ তারা আজ থেকে যে লাইসেন্স তারা প্র্যাকটিস শুরু করবে এবং আজকে থেকে তারা অ্যাডভোকেট হিসেবে রিকগনাইজ হবে। আমরা তাদেরকে বলেছি এবং যে আমাদের লাইসেন্স পাওয়া অ্যাডভোকেট বড় কথা, এখানে যারা লাইসেন্স দিয়েছে তাদেরকে আমরা বলেছি আমাদের কতগুলি প্রোগ্রাম আছে, কতগুলি সিস্টেম আছে, কতগুলি ডিসিপ্লিন আছে, সেই প্রত্যেককে মানতে হবে, সেগুলি প্রয়োগ করে চলতে হবে। এবং প্রত্যেককে আমি রিকোয়েস্ট করছি যাদের সিনিয়র লোকে এবং যে সঙ্গে কাজ করে প্রথম কাজের কিভাবে কাজ করতে হবে
সুতরাং যারা নিউ কামার তাদের মধ্যে থাকলো মেনটেন দি অনেস্টি ইন্টিগ্রিটি অ্যান্ড ডিভোশন ইন প্রফেশন অ্যান্ড টু মেনটেন এ গুড থ্যাংক ইউ Honorable Chair, TDC Bungarang Driswarma, CAM, TDC Bungarang Purnachandra Jyotia, EMs, Ravindra Babu, Ganesh Lepama, EM, Runapama, MLA कहाँ है सपना? हाँ सपना यहाँ है। मोदी जी का है और शिवराज का भी सपना यहाँ में। ऑनरेबल MP, ईस्ट त्रिपुरा, वर्मा, जोनल चेयरमैन, सब जोन चेयरमैन, यहाँ में सीनियर लीडर्स है, बहुत लोग के सामने सबका लीड होगा। फर्स्ट ऑफ ऑल आप सबको यहाँ में लम्स हो, हम लोग ने आज कुछ लोगों को ध्यान दिया है और सबसे पहला प्रोग्राम हम लोग ने अगला से किया कि पहले मैं सुनता था कि अपना त्रिपुरा का राजधानी खुमलुंग है, तालाब में हमको कोई पूछ नहीं है, लेकिन वाईके का प्रोग्राम हो, मोथा का प्रोग्राम हो, एडीसी का प्रोग्राम हो, हम लोग खुमलुंग में करेंगे, कंचनपुर करेंगे, पासा में करेंगे, उदयपुर में करेंगे और अगरतला में भी करेंगे। पूरा ग्रुप हमारा है, हम लोग बहुत इंपॉर्टेंट है जिंदगी में। बहुत लोगों के पास पैसा नहीं है, बहुत लोगों के पास घर नहीं है, लेकिन आपके पास एक चीज जरूर रहेगी, हिम्मत और विश्वास। इफ यू डू नॉट हैव, अगर आप अंदर विषय हैं कि कुछ कर दें, अगर आपके पास हिम्मत नहीं है, हमने वो नहीं किया, हम लोग करेंगे, अब सब चीज पॉसिबल। अंग्रेज ने इंडिया को ऑलमोस्ट 2 साल रन किया, लेकिन उस टाइम इंडिया, हमारे हिंदुस्तान लोग गरीब थे, ऐसा नहीं था, गरीबी था, बंगाल में फैमिन आया, लोगों के पास खाने के कुछ नहीं था, लेकिन क्योंकि हिंदुस्तान के लोग ने पर विश्वास किया, हिम्मत रखा, अंग्रेज को हिंदुस्तान से बाहर किया। क्यों? हिम्मत, विश्वास और हिंसा। आज यहां में एडीसी ने धान का डिस्ट्रीब्यूट किया, लेकिन ये सिर्फ अगरतला में नहीं हुआ, अगरतला में नहीं हुआ, कल कंचनपुर जाऊं, मैं उनको डिस्ट्रिक्ट जाऊं, बाद मैं जगदीश बाबू ने मेरा प्रोग्राम नुआई में कर दिया है,
उसके बाद मैं अंबासा जाऊंगा, मैं मोदी जाऊंगा, कोरबोक जाऊंगा, पुर जाऊंगा, पूरा त्रिपुरा जाकर मैं खुद अपने हाथ से अपना बुआ को खुद ही दूंगा। क्यों कर रहा हूं कि आई वॉन्ट मैं चाहती हूं आपके अंदर एक विश्वास होना चाहिए कि यस हम लोग कर सकते हैं। अभी हमारे सीएम ने बात किया कि हम लोग और प्रोग्राम लोन लाएंगे, टाटा होटल मैनेजमेंट शुरू होगा ट्राइब के साथ, टाटा सेट के साथ हम लोग बैक पॉलिसी करें। मैं अभी थोड़े दिन पहले कुमार घाट में गया, हम लोगों का किसान लोग अनारस और मुहैया लोग बेचता है। मैंने एक हफ्ते से किया तो वो लोग हम लोग का अनारस और मुहैया खरीद और पैन करके इसको घर भेजेगा। लेकिन मैंने आप कितना अगर हम लोग